คนชุมชนคนเมืองลี้ จังหวัดละปูน FM 103.75 และสถานีวิทยุมวลเสียงธรรมจากวัดจันทร์ FM 103.50 อำเภอกัลยาณิวัฒน์ และสถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน FM 91.50 และสถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน 92.50 และสถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผาง จังหวัดน่าน FM 100.75 และสถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด 90.75 อำเภอฮอด จังหวัดเจียงใหม่ และสถานีวิทยุน่านฟ้าเรดิโอ FM 101.75 ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ และสถานีวิทยุต้นน้ำ ชุมชนคนต้นน้ำ FM 104.50 บ้านโป่งน้ำร้อน ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า และสถานีวิทยุดินแดนถิ่นล้านนา FM 103.50 อำเภอสันป่าตอง จังหวัดเจียงใหม่ แต่คงจะเกี่ยวกับอินเทอร์เน็ต และสถานีวิทยุล้านนาเรดิโอ สบปราบ จังหวัดลำปาง FM 95.75 และสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาวัฒนธรรม วัดไผ่ผิน อำเภอเมือง จังหวัดเจียงใหม่ FM 104.50 และสถานีวิทยุเพื่อการศึกษาพัฒนาอาชีพ FM 103.00 อำเภอเมือง จังหวัดลำปาง และสถานีวิทยุวิทยาลัยเทคโนโลยีการจัดการ กฟผ. แม่เมาะ จังหวัดลำปาง FM 99.50 ขออนุโมทนากับศรัทธาญาติโยมตี้ติดต๋ามต๋ามตวย และเจ้าของสถานีเน่อ เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยมตังหลาย ในขณะนี้เวลาตี 4 5 นาที อาตมาภาพจะอยู่กับศรัทธาญาติโยมนั้น เถิงเวลา 7 โมงเมื่อเจ๊า ศรัทธาญาติโยม วันนี้ก็ได้มาแตนท่านอาจารย์วรรณชัย และแตนของอาตมาภาพ 1 ชั่วโมงเนาะ วันนี้เปื้อมาแล้ว เปื้อบ่หื้อเสียเวลากับศรัทธาญาติโยมตี้ลุกกั๋นตั้งแต่เวลาตี 3 มาเป๋นต้นไป ต่อไปก็ขอเจิญศรัทธาญาติโยมตั้งอกตั้งใจ๋กราบพระเสียก่อน เปื้อเป๋นมงคลตี้หลับตี้นอนเน่อ กราบหนึ่ง กราบสอง กราบสาม เอ้า ตั้งใจ๋ไหว้พระ ณ บัดนี้ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุต ตะโต ปุริสะธัมมัสสะ สัตถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก กาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายาฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ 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 พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมล้อมระวังดี ศีลปารมี บังออกดาบ เมตตาปารมี ผ้าแปรตังปืน ตานะปารมี หื้อเป๋นปืนตังต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้เต๊า ขันติปารมี ก๋ายเป๋นออกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ปราบปราบไปจุแห่งแข็งแข็ง แรงแรง ปราบหมู่มารปีศาจ ไปเปรตทุกตะเปรต นางธรณี อัศจรรย์ เสือเหมือนปานอยู่กว้าง น้ำนาทีกว้างต่อกว้าง แตกตีฟอง หน้านองหน้านอกเป๋นเก๊าตอก ดอกไม้มาปู๋จา พระแก่นไตรสถาน พระพุทธังเลยจุ่งมาไปโปรด จุ่งมาอนุญาตโปรดโปรด ผู้ข้าแต๊ดีๆ แม่นางธรณี ออกมาดีดไม้ผมอยู่ตี้ธาตุ จังไรกัดกังอาสับ ป๊นดินป๊นน้ำนาที ลงพระไพรก็ฮับตับเต้า พญามารเอาอาปุนกั๋ว ยกมือตนหัวใส่กา ผู้ข้าจื้อว่าพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ซึ่งเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปารมี ไว้เก๊าจันทร์ ตั้งไว้ตังหน้าก็ได้เก๊าจันทร์ ตั้งไว้ตังหลังก็ได้เก๊าจันทร์ ตั้งแต่หัวเถิงตี๋นก็ได้เก๊าจันทร์ ตั้งแต่ตี๋นเถิงหัวก็ได้เก๊าจันทร์ แสนว่าลูกปืนจักมาเหมือนดังเสมอ หนแสนหากก็จักบ่มากระได ข้าพเจ้าพระครูวรธรรมนาถก็เลยได้ไหว้ว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินทา ธัมมอินทา สังฆอินทา สะแม่ธรณี ผู้อยู่เหนือน้ำอยู่กลางแผ่นดิน กันว่า ละเนิกเกิดเถิงคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมาฮักษากำนาและกำยัง ยังต๋นตั๋วเองข้าพเจ้า และเจ้าของสถานี กู้สถานี และต้านผู้ฟัง ในวันนี้คืนนี้จิ่มแด่เต๊อะ พุทโธ พุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังโฆ สังฆัง กัณหา อายุ วัณโณ สุขัง พลัง ต่อไปเจิญศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ไหว้คุณหลวงเน่อ ไหว้คุณหลวงเน่อ ศรัทธาญาติโยมเน่อ ไหว้คุณหลวงเน่อ โอ้ ไหว้คุณหลวง ฮู้สึกว่าอินเทอร์เน็ตมันหลุดไป อ่ะ เอาใหม่ สาธุ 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 วันทามิ สิทธัสสะ อิติปิโส ภะคะวา เอกวิสสติ ธรณี คุณัง ข้าขอไหว้คุณพระปิตา 21 จุ่งมาอยู่ก้ามกว่า ทวาทสะ มะตา คุณัง ข้าขออาราธนาคุณพระบรรดา 12 จุ่งมาอยู่ก้ามกางซ้าย อิคุณะติงสา ข้าขออาราธนาคุณพระโพธิ์ศพ 29 จุ่งมาอยู่ทั่วสารพางก๋ายแห่งข้าพเจ้า สัพพัญญสสะ พุทธคุณัง ข้าขออาราธนาคุณพระพุทธเจ้า 56 จุ่งมาเป๋นก๋ำแพงแก้วเจ็ดจอน แวดล้อมต๋นตั๋วแห่งข้าพเจ้า และต้านผู้ฟัง และเจ้าของสถานี พุทโธพุทธะ ก๋ำจัดออกไปสัพพะศัตรู โรคร้ายตังหลายอย่าได้เข้ามาใก้ ตี้อยู่ตี้อาศัยตี้หลับนอน จุ่งถอยหนีหื้อป๊น ด้วยเตชะคุณพระพุทธเจ้า อัตถะติงสา ธัมมะคุณัง ข้าขออาราธนาคุณพระสัทธรรมเจ้า 38 จุ่งมาเป๋นก๋ำแพงแก้วเจ็ดจั๊น แวดล้อมต๋นตั๋วแห่งข้าพเจ้า และต้านผู้ฟัง และเจ้าของสถานี ธัมโม ธัมมัส ก๋ำจัดออกไปสัพพะศัตรู โรคร้ายตังหลายจุ่งถอยหนีหื้อป๊น ด้วยเตชะคุณตี้อยู่ตี้อาศัยทุกท่าน ด้วยเตชะคุณแห่งพระสัทธรรมเจ้า 38 สังฆัจจะ จุตาจะ เจวา ข้าขออาราธนาคุณพระสังฆเจ้า 14 จุ่งมาเป๋นก๋ำแพงแก้วเจ็ดจั๊นแวดล้อม ต๋นตั๋วแห่งข้าพเจ้า และเจ้าของสถานีกู้สถานี และต้านผู้ฟัง สังโฆสังฆา ก๋ำจัดออกไปหมู่โรคร้ายตังหลาย ศัตรูตังหลายจุ่งถอยหนีหื้อป๊น ด้วยตี้อยู่ตี้อาศัย ด้วยเตชะคุณแห่งพระสังฆเจ้า 14 ติรัตนัง อะหัง วันทามิ อิติปิโส ภะคะวา จาระคุณัง ข้าขออาราธนาคุณจั๊น 10 ตั๊ด จุ่งมาอยู่ทั่วอาก๋าน 32 อัตถกัมมัฏฐานัง ข้าขออาราธนาคุณพระกัมมัฏฐานเจ้า 18 จุ่งมาเป๋นตี้ประมวลสะสอด ทวาทสะ อาโป ข้าขออาราธนาพระคงคา 12 เอกวิสสติ ธรณี ข้าขออาราธนาคุณพระธรณี 21 ข้าคุณลมเจ็ด สะเตโช ข้าขออาราธนาคุณไฟหก นะมาเรียกว่าธาตุตังสี่ มีดินน้ำและลมไฟ นี้เป๋นตี้เปิ้งแห่งหมู่สรรพสัตว์ บัดนี้ข้าขออาราธนามากำจัดกระจาย นาทะดอโมทะราย พุทธสุนายทะสุนตี จะทนอยู่ได้นะกะโม กะกุสะโต สัมภะโว ตนโต จุ่งบังเกิดเป๋นพระกุสะโต เป๋นอาโป เจ็ดจั๊นทั่วกายา โมกะโต โคตะโม สัมวะอุนโต โมโคตะโม เป๋นธาตุลม อุจจจะมังสะโลมา พุทธกาโลกัสสะโพ สัมภะโว หนโต จุ่งบังเกิดเป๋นโพธิ์ คือว่ากัสสะโป เป๋นเตโช ธาตุไฟหลังลาน สังหารปราบปรานสารพิษ กัตติยาโรคร้ายตังหลาย ตั้งแต่เกศา โลมา นาคา ตันตา ตะโจง มังสัง มหาโด อัจฉิ มิจจัง วักกัง อัตตะยัง กิโลมะกัง ปิอะกัง ปะปะสัง อันตะ อันตะ กุณัง อุทธาติยัง กะเตสะ เสมัง อุปโภโล อิตัง เสโต เมโต อสุวัสสะ เกงโก สิงคาละสิกา มัตตะเก มัตตา ลุงกำปุงหมู่สรพิษ กัตติยา กันได้ยินถูกกล่าวพระคาถา หื้อวิ่งหนี ตะกะโม โคตะโม สัมภะโว หนโต จุ่งบังเกิดเป๋นต๋า ผือพระสิกยมุนี เป๋นปัตวียะกะโมยะเมตไตโย สัมภโว อุนตุ ปิญญาภัตติยะเมตไตเจ้า เป๋นอากาศฝูงหมู่สอดตะปิดกัตติยะ ก็ตนพระคาถาทนอยู่บ่ได้ ข้าพุทธเจ้าเจิงน้อมไหว้คุณอากาศ 10 ทัศ คุณอาก๋าน 21 คุณอักขระ 33 คุณนิสสาวาส คุณอาสาวาส คุณปัสสาวาส คุณศีลห้า ศีลแปด ศีล 10 ศีล 227 คุณปัญญาทาน คุณโสตทาน คุณสกิทาคา คุณอนาคา คุณมรรคสี่ คุณผลสี่ นิพพานหนึ่งเป๋นเก้า นับว่าเป๋นเก้า คุณทานะ ศีลา เนกขัมมะ วิริยะ ขันติ สัจจะ อทิฏฐา เมตตา อุเบกขา ตวติงสา ปารมีสัมปันโน พุทโธ อนันตาธิกุณโณ วัตถโส ภะคะวา อันว่าพระสัตถาจักประมาณมิได้ สุมนทิพพมณฑล ตัดเสียเถิงภายใน ภายนอก คุณประเสริฐนารอด คุณประเสริฐนารายณ์ คุณประเสริฐต๋างัว คุณประเสริฐต๋าไฟ คุณประเสริฐได้แสนโกฏิ คุณบัณฑิตบท 18 คุณอันโชควิชา คุณแห่งพระพุทธเจ้าเตไตร คุณพระบาท คุณพระธาตุ คุณพระมหาโมคคัลลา คุณพระสารีบุตร คุณพระมหาอุปคุต พระเตมสาวก คุณบัณฑิตสามเณร คุณบัณฑิตสามเณร กุมพลวิหารตังสี่ คุณจุ่งมาเป๋นดาบกาสิกะเหมันตา จุ่งมาดาบปานากะเหมันตา อยู่ก๋างตานผู้ข้าจะฟันตวยต๋ายสนากร คือพุทธังตัสสะมิ ธัมมังตัสสะเม สังฆังตัสสะมิ นะโมตัสสะ สะนะโมตัสสะ สัพพะสัตตุก็ขาดเป๋นผง ทิฏฐิอยู่ในอินทรีย์ก็หนีไปหนุนนอกจักรวาล กูจักอ้างองค์การ นาคิงบันดาล กูจักป่าป๋ายหิมพานต์ ฝูงหมู่มารโลกราชอยู่ กูจักกติตวินตังกล่าว กูจักเล่าพระคาถาว่า พุทโธจะมาสิโม สิทโธสะริโปจะทักขิเณ อุตตะเร มุคคัลลาโนจะ อานันโท มัชฌิมา อาโก ทัญโญ ภัพพะเก ภะคะวา อุปาทิ อธิกะเณ จะ กัสสะโป หะโร เจวะ อิสเน สัพเพ เต พุทธมังคะลาโย ตยา ปูจิโต โหนติ เนโก เนปันตะโว มหาเตโช ชยาโสติ ภะวันโต เต อายุ วัณโณ สุขัง พะลัง เอาละ ศรัทธาญาติโยม อาตมาภาพได้นำศรัทธาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องคณะศรัทธาญาติโยมนั้น ได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ จบไปแล้วศรัทธาญาติโยม ก็ขออนุโมทนากับศรัทธาญาติโยม ตี้เข้ามาผ่อตังเฟซตังไลน์ไลฟ์สด ก็อนุโมทนากับโยมสรินทิพย์ บุญเลิศ และอนุโมทนากับโยมแจ่มจันทร์ ศรีล้อม ตี้ได้เข้ามาดู และโยมยุพิน หอมมารา ฟังอยู่เน่อ อนุโมทนา และโยมโสภา ไซกิแร โยมป้าติ๋ว แสนเปง โยมแม่เดือนเพ็ญ ทิมหว่าง โยมแม่เดือนเพ็ญ ทิมหว่าง และโยมป้าติ๋ม โยมสาวรักษ์ อภิวงศ์ อยู่ตี้ชัยปราการ อนุโมทนาสาธุเน่อโยมแม่เน่อ เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องคณะศรัทธาญาติโยมของอาตมาภาพ ตี้ได้ฟังรายการของอาตมาภาพ จะอยู่กับศรัทธาญาติโยมไปเถิง 7 โมงนะศรัทธาญาติโยม วันนี้ได้นำรายการมรดกธรรมกำเมือง ธรรมะยามเจ๊า ได้มาพบปะศรัทธาญาติโยม แต่สายใต้นี่คงจะบ่ได้ยินเน่อศรัทธาญาติโยมเนาะ สายใต้นี่คงจะบ่ได้ยินนะ วันนี้จะได้นำหลักธรรม ธรรมะคำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น ได้มาอู้ได้มาเอ่ยหื้อศรัทธาญาติโยมได้ฟังกั๋นเนาะ ปื้อเป๋นก๋านประคับประคองรายก๋านไปนะ ศรัทธาญาติโยม ซึ่งต้านพระครูอภิวัฒนวิกรม ต้านเจ้าอาวาสวัดป่าตังเจริญ ต้าน ผอ. ของเฮานั้นติดภารกิจ ศรัทธาญาติโยมเน่อ วันตี้ 24 ซึ่งตรงกับวันอาทิตย์เหมือนกั๋น ก็เจิญบรรดาศรัทธาญาติโยมนั้นไปดำหัวครูบาอาจ๋ารย์นักจัดรายก๋าน และครูบาอาจ๋ารย์ตี้หื้อก๋านสนับสนุนอยู่เบื้องหลังในก๋านจัดรายก๋านวิทยุของเฮา ตางต้าน ผอ. ก็จะได้เจิญเจ้าหน้าตี้เจ้าของสถานีนั้นไปฮับใบประกาศตี้ได้หื้อก๋านออกอากาศ ตี้ได้นำรายก๋านธรรมะยามเจ๊า ธรรมะต๋อนบ่าย ธรรมะค่ำคืนนั้นออกหื้อศรัทธาญาติโยม ศรัทธาญาติโยม ปี๋นึ่งเฮาก็ไปร่วมกั๋น ปี๋นี้จัดตี้พระธาตุศรีสองเมือง ดอยนางแก้วเน่อ ศรัทธาญาติโยม ก็เจิญบรรดาศรัทธา เปิ้นมีสองขยักตวยกั๋น ภาคเจ๊าตั้งแต่ 10 โมงเป๋นต้นไป ศรัทธาญาติโยมอาจจะว่า โอ้ คนมันจะหลาย ทยอยกั๋นไปเมื่อเจ๊า ศรัทธาก็จะได้พบปะกับครูบาอาจ๋ารย์ตี้จัดรายก๋านตึงสองเบื้องสองฝ่าย ตึงก๋างเวียงเจดีย์ ตึงตังลำปางก็มี ตังเวียงป่าเป้าก็มี ตังดอยหล่อก็หลาย ก็เจิญบรรดาศรัทธาญาติโยมของเฮานั้นไปร่วมกั๋นเน่อ เป๋นสมาคะสามัคคีกั๋น สร้างบุญสร้างกุศล บุญญาบารมีของใผของ ปี๋นึ่งเฮาก็จะปะกั๋นเตื้อนึ่ง ก็อาตมาภาพในนามของตุ๊เจ้าจัดรายก๋านธรรมะยามเจ๊า ก็เจิญบรรดาศรัทธาญาติโยมนั้นไปร่วมสะเก๊าดำหัวเป๋นประจ๋ำทุกปี๋ ศรัทธาญาติโยม แต่เฮาบ่ได้ทำมา 2 ปี๋ เพราะว่าโรคโควิดนั้นมันเข้ามาหาหมู่เฮา แต่ปี๋นี้ฮู้สึกว่ามันนี้แล้ว เฮาก็จะปากั๋นไปตี้พระธาตุศรีสองเมืองเน่อ ศรัทธาญาติโยมเนาะ ก็ศรัทธาญาติโยมใผจะฮับเป๋นเจ้าภาพ เปาะนึ่ง 1,000 บาท ฮอมกั๋นหลายๆ คนก็ได้ ศรัทธาญาติโยม ฮอมกั๋นหลายๆ คนก็ฮับตี้ตุ๊ยอง หรือว่าต้าน ผอ. ของเฮาโทรไปหาเปิ้นเน่อ โทรไปหาเปิ้น ตี้ต้าน ผอ. ของเฮา โทรไปหาตุ๊ลุงยองของเฮาตี้ได้ไปบอกเบอร์โทรไว้เนาะ มาแล้วศรัทธาญาติโยม ก่อนตี้จะได้อู้จ๋าศรัทธาญาติโยมว่า โอ้ อากาศฮ้อนเน่อ ศรัทธาญาติโยม อากาศฮ้อน โอ้ อากาศฮ้อนแต๊ๆ ตี้หนองเหียงนี่ 37 องศานะ ศรัทธาญาติโยม แต่ขณะนี้ก็ฮ้อนมาพอสมควร แต่อาตมาภาพบ่ได้เปิดพัดลม บ่ได้เปิด ถ้าเปิดพัดลมนี่มันจะเข้าเครื่อง ก่อนตี้จะได้นำหลักธรรมะคำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น ก็จะได้เปิดสายหื้อศรัทธาญาติโยมลองโทรเอิ้นมาเนาะ โทรเอิ้นมาว่าวิทยุตางสายใต้เฮานี่มันดับนะ ศรัทธาญาติโยม ใผฟังอาตมาภาพอยู่ หรือว่าบ่ไล่หนีกั๋นไปหมดแล้วก้านะ ลองโทรมาเน่อ 082 885 7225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  ลองโทรมาเน่อ ศรัทธาญาติโยม ถ้ามีคนโทรนี่นะ แสดงมีคนฟัง เฮ้ เอ้า ฟังจากตี้ไหนบอกเตื้อเน่อ เจริญปอน กราบไหว้สาเจ้าท่านพระครู ท่านตาเตานะเจ้า โอ้ แม่ผาน แม่ผานยังฟังอยู่เนาะ ฟังอยู่เจ้า ก็ได้จะอู้ธรรมะแล้วเน่อ เอ๊ะ นึกว่าอาตมาจะอู้คนเดียวก้า อย่างแม่ผาน บ่ได้อู้ ถ้าฟังอยู่ ยินดีนะแม่เน่อ เจ้า กราบไหว้สาเจ้า สาธุ เจริญปอน สาธุ สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู อันนี้ใผ แม่น้อยเจ้า แม่น้อยกันนัดกา เจ้า 98 ก็บ่ดัง 103.50 ก็บ่ดัง แล้วแม่น้อยฟังตางใดอ่ะ ฟัง 104 คอดแคด คอดแคด เออ 104 ได้ยินนี่เนาะ แต่ตี้หนองเหียงนี่บ่ได้ยินนะแม่ มันชัดเจนเจ้า เออ ตี้หนองเหียงนี่บ่ได้ยินแล้วแม่ แต่อาตมาฟังออกตาง มันบ่ได้ยิน แต่อาตมาเดาออกไปอันน่ะ ถึงเวลาก็ออกเองอะ วัน 103.5 ก็ 3 วันแล้วเนี่ยเจ้า เออ ยินดีนะแม่เน่อ ขอบคุณนะตี้แจ้งมาเน่อ ว่าฟัง 104 เน่อ เจ้า อันท่านเจ้า เดี๋ยวหลังไมค์ก็ฟัง หลังไมค์นะเจ้า ถ้าจบรายการนะยายจะโทรไปหานะเจ้า เจ้า แต่ ว่าโทร มันติดนะเจ้า ท่านติดนะเจ้า เออ เจริญปอนนะแม่เน่อ เจ้า เจริญปอน เจริญปอน แม่น้อยกนัด ไหว้สาเจ้า แม่หยัง แม่ศรีไลอยู่เจ้า แม่ศรีไล ร้านไปเจ้า แม่ศรี ฟังอยู่เน่อเจ้า ท่านพระครูเจ้า อ๋อ ดอยสะเก็ดนะแม่เนาะ เจ้า อ๋อ ฟังอยู่เนาะ เออ ก็ได้เอาสายสุดท้ายเลย จะอู้ธรรมะแล้วเน่อ เจริญปอนนะแม่เน่อ เจริญปอน ไหว้สาเจ้า แม่อยู่ไหน แม่นิดบ้านปงหนองเวียงป่าเป้าเจ้า โอ้ แม่นิดฟังเนาะ เอ้า เอาตึกตี้แม่นิดจะอู้ธรรมะแล้วนะ แม่นิดได้ฟังธรรมต่อเน่อ เจ้า เจริญปอน อ้อ แม่นิดฟังอยู่ เอ้า เดี๋ยวก่อนเน่อแม่เน่อ แต่ว่าอาตมาภาพปิดก่อน ก็ยังมีคนฟังอยู่ เอาละเน่อ ศรัทธาญาติโยมเน่อ อาตมาภาพจะได้อู้จ๋าธรรมะ ตะกี้มีแม่ผัน ชัยปราการ ถ้ำตับเตา และแม่น้อยกนัด เปิ้นจะมีเรื่องหยังฮู้เน่อ แม่น้อยนะ แล้วก็แม่ศรีไล ดอยสะเก็ด และแม่นิดปงหนองเน่อ ตี้โทรมาหื้อกำลังใจ๋อาตมาภาพต้นสาย เอ้า ศรัทธาญาติโยม ก๋านตี้เฮาได้เกิดมาเป๋นมนุษย์หรือว่าเป๋นคนนี่นะ ศรัทธาญาติโยม มันแสนยากเน่อ ศรัทธาญาติโยม มันแสนยาก องค์สมเด็จพระสัมมาสัมพุทธเจ้าเฮาตรัสว่า ก๋านตี้เฮาจะเกิดมาเป๋นมนุษย์นั้นมันแสนยาก แต่ถ้าเฮาจะเกิดมาเป๋นสัตว์เป๋นสิ่งนี่มันแสนง่าย ศรัทธาญาติโยม ความเป๋นมนุษย์ หรือว่าความเป๋นคนเนี่ย ศรัทธาญาติโยม บรรดาสัตว์ทั้งหลายตี้ในเกิดในวัฏสงสารเนี่ย สิ่งที่มีชีวิตและเก่งที่สุด และทั้งด้านความดีและด้านความร้ายนะท่าน อี่ป้ออี่แม่ ปี้น้องคณะศรัทธาญาติโยม ในทางพระพุทธศาสนาของเฮานั้นได้แบ่งก๋านเป๋นมนุษย์ หรือว่าเป๋นคนไว้อยู่หลายประเภท แต่อาตมาภาพนั้นยกมาสี่ประเภทด้วยกั๋น ศรัทธาญาติโยม ยกมาสี่ประเภทเพื่อเป๋นก๋านมาบอกมากล่าวหื้อศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออกของอาตมาภาพตี้ฟังรายก๋านธรรมะยามเจ๊า มรดกธรรมกำเมืองเนาะ ว่ามนุษย์สี่ประเภทเนี่ยมี นึ่ง มนุษย์เตวดา สอง มนุษย์ธรรมดา สาม มนุษย์สัตว์เดรัจฉาน สี่ มนุษย์สัตว์นรก นะ สี่มนุษย์ด้วยกั๋น ศรัทธาญาติโยม สี่ประเภทนี้เนี่ย ตี้อาตมาภาพจักได้อู้ได้จ๋าหื้อศรัทธาญาติโยม มนุษย์เตวดาต้านตังหลาย หรือว่าคนเตวดา ประเภทนี้ตี้เฮาจะหายาก คือประกอบด้วย คือเขาจะต้องประกอบแต่ความกรรมดี บ่คิดร้ายกับใผ สร้างในสิ่งตี้ดีๆ หื้อแก่สังคม มนุษย์เตวดาเนี่ย ศรัทธาญาติโยม ประเภทนี้จักหายากเสียหน้อย แต่ก็มี ศรัทธาญาติโยม คือประกอบแต่กรรมดี กรรมของคนเฮาเนี่ยมีสามกรรมเนาะ ศรัทธาญาติโยม กรรมตางก๋าย กรรมตางวาจ๋า กรรมตางใจ๋ สามกรรมด้วยกั๋น มนุษย์ประเภทนี้ตี้อาตมาภาพเป๋นมนุษย์เตวดาเนี่ย บ่คิดร้ายกับใผ ศรัทธาญาติโยม สร้างสรรค์แต่สิ่งดีๆ หื้อแก่สังคม อย่างครูบาอาจ๋ารย์ หลวงปู่ครูบาอาจ๋ารย์เนี่ย ตี้เปิ้นมีจื้อมีเสียงต้านตังหลาย อย่างครูบาเจ้าศรีวิชัยเนี่ย เปิ้นได้ก่อสร้าง มีแต่คนคิดทำร้ายเปิ้น ศรัทธาญาติโยม ผลสุดท้ายเปิ้นก็ชนะ เอาความดีชนะความร้ายตี้เกิดขึ้น แต่ก็เป๋นเรื่องธรรมดา ศรัทธาญาติโยม เมื่อมีคนทำแล้วก็ต้องมีคนติ เมื่อเรื่องมีดีก็ต้องมีบ่ดี สุมกั๋นคะเค้ากั๋นไป มนุษย์เตวดาประเภทนี้มันหายาก คือประกอบแต่กรรมดี บ่คิดร้ายกับใผ สร้างสรรค์ในสิ่งดีๆ หื้อแก่สังคม ก็องค์สมเด็จพระสัมมาสัมพุทธเจ้าเฮานะ ต้านตังหลาย ขนาดเปิ้นเป๋นลูกพญาเจ้าเมือง ลูกเจ้าบ้านเจ้าเมือง เปิ้นก็ต้องค้นคว้าหา สิ่งตี้จะหลุดพ้น สิ่งตี้ดีๆ หื้อมาสู่โลกเฮาเถิงในปัจจุบันนี้ อย่างต้านพระเวสสันดรต้านตังหลาย เปิ้นเป๋นเจ้าลูกเจ้าฟ้ามหากษัตริย์ เปิ้นก็ได้สร้างคุณงามความดีไว้กับบ้านกับเมือง อยู่มาวันนึ่งเนี่ย อย่างตี้อาตมาภาพเกยได้บอกได้กล่าวหื้อศรัทธานั่นน่ะ ได้บอกได้กล่าวหื้อศรัทธานั่นน่ะ เวสสันดรนั่นได้ไปตานจ๊างเหล่าปัญจเขนนั่นน่ะ หื้อกับจาวเมืองเมืองนึ่ง สุดท้ายนั่นก็จาวบ้านจาวเมืองบ่ปอใจ๋ ไปบอกหื้อป้อพญา ป้อของเจ้าพระเวสสันดร พระเวสสันดรจึงไล่ออกจากบ้านจากเมือง แต่พระเวสสันดรของเฮานั้นน่ะ ต้านตังหลาย เปิ้นบ่ได้ย่อท้อกับก๋านทำความดี ทำความดีไปเรื่อยๆ สุดท้ายเปิ้นก็ได้เป๋นพระโพธิสัตว์ ต้านตังหลาย เนี่ย บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก เพราะว่ามนุษย์เตวดาเนี่ย ประเภทนี้จักหายาก คือประกอบแต่กรรมดี บ่กึ๊ดร้ายกับใผ สร้างสรรค์ในสิ่งดีๆ หื้อแก่สังคม เนี่ย ต้านตังหลาย ถ้าหันมนุษย์เหล่านี้แล้ว ต้านต้องปากั๋นสนับสนุนอย่างครูบาอาจ๋ารย์หลายผู้หลายต๋นต้าน แต่อาตมาภาพบ่ต้องมาบอกมาอ้าง ศรัทธาญาติโยมก็ผ่อเอาคนเดียวเนาะ สอง มนุษย์ธรรมดา หรือว่าคนธรรมดา มนุษย์ธรรมดา หรือว่าคนธรรมดาเนี่ย ศรัทธาญาติโยมประเภทนี้มีปอประมาณ ประกอบแต่กรรมดีและกรรมชั่วสลับกั๋นไป สร้างประโยชน์ในหื้อสังคมต๋ามความเหมาะสม มนุษย์ธรรมดานี่นะ เป๋นมนุษย์ตี้ประเภทนี้แล้วมีพอประมาณ ประกอบแต่กรรมดี และกรรมชั่วสลับกั๋นไป สร้างประโยชน์หื้อกับแก่สังคมต๋ามความเหมาะสมตี้เปิ้นกึ๊ดได้ทำได้ แต่บ่ทำพร่ำเพรื่อ ศรัทธาญาติโยม แต่เปิ้นก็ได้ทำอันนี้ไว้ โอ้ ศรัทธาญาติโยม เดี๋ยวๆ กั๋นเน่อ เองก็ อาตมาภาพ เดี๋ยวก่อน เดี๋ยวก่อน อาตมาภาพเปิดเพลงก่อน เพราะว่าอันเพิ่งเข้ามา ศรัทธาได้จี้อาตมาละ เอาละ ศรัทธาญาติโยม ปิ๊กมาละ ศรัทธาไปปิดหน้าต่างก่อน ตะกี้เปิดหน้าต่าง ศรัทธาญาติโยมได้เผิ้งอย่าล่อยติดนะ เผิ้งมีหน้าห้อง ศรัทธาญาติโยม ล่อยมันก็บ่ได้เนาะ เอาละ ปิ๊กมาแล้วเน่อ ศรัทธาญาติโยมนะ อู้เถิงตี้มนุษย์ธรรมดาประเภทนี้มีพอประมาณ มีพอประมาณ มีพอประมาณ ประกอบแต่กรรมดี และกรรมชั่วสลับกั๋นไป สร้างประโยชน์หื้อแก่สังคมต๋ามความเหมาะสม มนุษย์ตี้สามนั้นคือมนุษย์สัตว์เดรัจฉาน ประเภทนี้เริ่มมีอยู่ทั่วไป ศรัทธาญาติโยม เริ่มมีอยู่ทั่วไป ประเภทนี้นะ มีอยู่ทั่วไป ใจ๊จีวิตต๋ามธรรมชาติ สร้างแต่ความเดือดร้อน สร้างความเดือดร้อน บ่สร้างความเดือดร้อนหื้อใผ แต่เมื่อถ้ามันมีคนมาล้ำเส้นแก่ เนี่ย มนุษย์สัตว์นรกประเภทนี้มีมากขึ้นในปัจจุบัน ต้านตังหลาย มีจิตไร้สำนึกผิดชอบชั่วดี สร้างความเดือดร้อนหื้อคนอื่นเรื่อยไป มนุษย์เหล่านี้ต้านตังหลาย มนุษย์สัตว์เดรัจฉานประเภทนี้ก็เริ่มมีอยู่ทั่วไป ใจ๊จีวิตต๋ามธรรมชาติ บ่สร้างคุณงามความดี บ่สร้างอัน ถ้าใผบ่ไปนี้ ถ้าใผไปล้ำเส้นน่ะ คือบ่ไปจิเนาะ อู้ง่ายไปจิ บ่สร้างความเดือดร้อนหื้อใผ ถ้าบ่มีคนไปล้ำเส้นแก่ แก่ก็อยู่ของแก่นะ ต้านตังหลาย อยู่บ่ได้เดือดร้อนกับใผ อันนี้มนุษย์นี่นะ แต่มนุษย์สัตว์นรกนี่ก็ ต้านตังหลาย คนสัตว์นรกในประเภทนี้มีมากขึ้นในปัจจุบัน ในปัจจุบันเนี่ย มีจิตไร้สำนึกรับผิดชอบชั่วดี สร้างความเดือดร้อนหื้อคนอื่น เอ้า นักแก่เนี่ย มนุษย์หมู่นี้นะ ต้านตังหลาย องค์สมเด็จพระสัมมาสัมพุทธเจ้าว่า เฮาทุกคนน่ะ หมู่เฮาทุกคนตี้เกิดมาเป๋นมนุษย์ได้สี่ประเภทเหมือนกั๋น แต่ด้วยเหตุก๋ารณ์ตี้มากระทบสามประเภทแรกนั้น มันบ่เดือดร้อนหื้อใผ แต่สามประเภทแรก แต่ประเภทตี้สี่นี่สร้างความเดือดร้อนหื้อคนตังหลาย สามประเภทเฮาก็สามารถเป๋นได้ หรือว่าเป๋นสี่ประเภท แต่ประเภทตี้สี่เนี่ย ต้านตังหลาย มันจั้งสร้างความเดือดร้อนหื้อกับคนตังหลาย ตี้เกิดขึ้นในภาวะปัจจุบัน เนี่ย บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องคณะศรัทธา หมู่เฮาต้านตังหลาย เมื่อเฮาในภาวะปัจจุบันเนี่ย อี่ป้ออี่แม่ ชีวิตเฮาเนี่ยเริ่มสั้นไป สั้นไป น้อยไป น้อยไป เมื่อเฮาเกิดมาแล้ว เฮาก็ต้องหมั่นสร้างคุณงามความดีไว้กับบ้านกับจอง ไว้กับในโลกในหมู่บ้านของเฮาหื้อได้ ศรัทธาญาติโยม ไว้กับบ้านกับจองของเฮาหื้อได้ บ่ใจ้ว่าป่อยหื้อมันอย่างอั้น อย่างบรรดาศรัทธาอี่ป้ออี่แม่ลองกึ๊ดเต๊อะ ในปัจจุบันเฮาเนี่ย ถ้าเฮาประมาทวันใดเนี่ย ชีวิตเฮาก็จะต้องหมดโอกาสตี้จะสร้างบุญสร้างกุศล เมื่อเฮามีโอกาสแล้ว ศรัทธาญาติโยม เฮาก็รีบตักตวงเอา อย่างอาตมาภาพอยู่ตึงวันตึงวันเนี่ย ศรัทธาญาติโยม โอ้ ศรัทธาญาติโยม อาตมาภาพนี้เนี่ย กึ๊ดว่าจะสร้างคุณงามความดีหื้อกับบ้านกับจอง หื้อกับตี้อยู่ตี้อาศัย หื้อมีความสุข อย่าไปใค่ไปเบียดเบียนใผ ต้านตังหลาย แม้นว่าคนอื่นจะมาเบียดเบียนก็จ้างมันเต๊อะ ศรัทธาญาติโยม ถ้าเฮาฮู้ว่ามีคนมาเบียดเบียนตางก๋ายก็ดี ตางใจ๋ก็ดี ตางวาจาก็ดี ถ้าเฮามีปัญญา ศรัทธาญาติโยม เฮานึกว่า โอ้ จัดแล้ว เฮาอาจจะได้ไปเยียะหื้อเขา เฮาอาจจะได้ไปเบียดเบียนเขาก็ได้ เฮาก็บ่ต้อง เฮาก็สบายใจ๋ขึ้น นี่แหละศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องคณะศรัทธาญาติโยมหมู่เฮาต้านตังหลาย มันเป๋นเรื่องธรรมดาต้านตังหลาย โอ้ โยมสุรพงษ์ บุญห้า โยมวารี โยมจันทร์สม หน่อคำ ได้เข้ามาดู อนุโมทนาสาธุตวยเนาะ แหมกำเฮาก็อู้จ๋ากั๋น อยู่กับศรัทธาเฮาก็ประคับประคองกั๋น ต้านพระครูอภิวัฒนวิกรม ได้มอบหมายเวลาหื้ออยู่กับศรัทธาญาติโยม เพราะอะหยังต้านพระครูอภิวัฒนวิกรม ถึงหื้ออาตมาภาพมาอยู่กับศรัทธา กั๋วบรรดาศรัทธาคลื่นสีขาวของเฮา บรรดาผู้ฟังเฮาตังหลายง่อมเหงา เพราะว่าจิตใจ๋เฮากำลังกระวนกระวายต้านตังหลาย ญาติโยม อาตมาภาพได้น้อมนำในเรื่องก๋านเกิดเป๋นมนุษย์ในพุทธศาสนา หรือว่าเกิดเป๋นคนนั้นไว้อยู่สี่ประเภท นึ่ง มนุษย์เตวดา ประเภทนี้หายาก คือประกอบแต่กรรมดี บ่คิดร้ายกับใผ สร้างแต่สิ่งดีๆ หื้อแก่สังคม สอง มนุษย์ธรรมดา ประเภทนี้มีแต่พอประมาณ ประกอบแต่กรรมดีและกรรมชั่วสลับกั๋นไป สร้างประโยชน์หื้อแก่สังคมต๋ามความเหมาะสม สาม มนุษย์สัตว์เดรัจฉาน ประเภทนี้เริ่มมีอยู่ทั่วไป ใจ๊จีวิตต๋ามธรรมชาติ สร้างความเดือดร้อน เนี่ย บ่สร้างความเดือดร้อนหื้อใผ ถ้าบ่มีคนไปล้ำเส้นแก่ สี่ มนุษย์สัตว์นรก ประเภทนี้มีแต่มากขึ้นในภาวะปัจจุบัน มีจิตร้ายสำนึกรับผิดชอบชั่วดีต้านตังหลาย สร้างความเดือดร้อนหื้อกับคนอื่น อู้เถิงมนุษย์สัตว์นรกเนี่ยต้านตังหลาย ประเภทนี้มีมากขึ้นในปัจจุบัน โอ้ ต้านตังหลาย วัดมันก็บ่ไหวเน่อ วัดมันก็บ่ไหวนะ ศรัทธาญาติโยม สร้างความเดือดร้อนหื้อเปิ้น เปิ้นปิดประตู๋วัด มันก็ลักเข้ามาค่ำมาคืน ลักเข้ามาคืน มันก็งัดต๋ามตู้ต๋ามเนี่ย อย่างตี้วัด วัดต่างๆ น่ะ โอ้ เปิ้นว่ามนุษย์เหล่านี้เนี่ย เกิดแล้วมาเป๋นผีเปรต แต่หื้อสูงกึ่งดึงนี่เนาะ แต่อาตมาภาพบ่ล้ำว่าหยังเขาต้านตังหลาย มันงัดตรงนี้ อาตมาภาพก็เปลี่ยนกระแจเข้าใส่ฮะ เป๋นเรื่องธรรมดา เอ้า แต่วัดอาตมาภาพมันตึงมีนัก ศรัทธาญาติโยม มันตึงบ่มีนัก แต่ก็ยังเปิ้งปะอาศัยศรัทธาญาติโยมคลื่นสีขาวของอาตมาภาพตี้หื้อความเมตต๋า โอ้ อาตมาภาพขอบคุณศรัทธาญาติโยมเน่อ ตี้หื้อความเมตต๋าวัด และมนุษย์มีสี่ และบุคคลห้าประเภทเนี่ย ต้านตังหลาย มีมนุษย์ตี้ บอกว่าคนห้าประเภทตะกี้นะ มีมนุษย์เตวดา มนุษย์ธรรมดา มนุษย์สัตว์เดรัจฉาน มนุษย์สัตว์นรกแล้ว มานี่บุคคลห้าประเภทตี้ใผหันแล้วก็ส่ายหน้าหนี บ่อยากพบ บ่อยากเจอในเกิดในสังคม มนุษย์เฮาห้าประเภทนี่นะ หรือว่าคนห้าประเภทเนี่ย ต้านตังหลาย นึ่ง ประเภทตี้นึ่ง พวกก้าวร้าว สอง ประเภทตี้สอง คือพวกตี้บ่ฟังใผ สาม ตี้พวกตี้ผูกขาด สี่ ตี้ชอบขัดขวาง ห้า ตี้บ่ฮักษากำอู้ เฮ้อ ถ้าใผหัน ถ้าใผปะนี่ส่ายหน้าเลยเน่อ ต้านตังหลาย แม้แต่สุมาสุนัขวัดนั่นก็หันแล้วมันโดดแล้วต้านตังหลาย ถ้าปะมาบุคคลตี้ห้าประเภทตี้อาตมาภาพเป๋นไง นึ่ง ประเภทตี้ว่าก้าวร้าว อี่ป้ออี่แม่ ศรัทธาญาติโยม ถ้าใผหันคนตี้ก้าวร้าวเนี่ย อี่ป้ออี่แม่ ใผตึงบ่เข้าใก้ละ ละอ่อนก้าวร้าวนี่นะ ก็ยังปอดีแควนหน่อย ถ้าคนใหญ่ก้าวร้าวนี่มันน่าจังเน่อ ศรัทธาญาติโยม แต่ อาตมาภาพก็อู้ไป ใผบ่ปะ แต่อาตมาภาพบางครั้งอาตมาภาพปะ อาตมาภาพก็ตรวจน้ำหื้อเปิ้น ว่า โอ้ จัดแล้วอาตมาภาพคงจะไปก้าวร้าว อาตมาภาพก็สบายใจ๋ แต่บางคนตี้เปิ้นบ่ได้มีอย่างอี้นะ ต้านตังหลาย ถ้าว่าไปก้าวร้าวใส่เปิ้น มันก็จะเป๋นเรื่องเป๋นราวนะ ศรัทธาญาติโยม ขึ้นเหียบ้านพักบ้าน ขึ้นบ้านแก่โรงพักปู้น สร้างความเดือดร้อนหื้อป้อหื้อแม่ ใผเป๋นมนุษย์ตี้ก้าวร้าวเนี่ย เฮาก็ควรจะเลิกเหีย สอง มนุษย์หรือว่าคนประเภทตี้นึ่งเนี่ย ชอบบ่ฟังใผ เออ คนตี้บ่ฟังใผ อยู่บ้านใด อยู่ตี้ไหนนะ ต้านตังหลาย เปิ้นอู้แหมอย่าง เรื่องแหมอย่าง เปิ้นยกตั๋วอย่างมาก็บ่ฟังเปิ้นอี้แน่ อยู่ตี้ไหนหาความเจริญยากเน่อ ศรัทธาญาติโยม มันมีเปื้อนมีฝูง ใผหันก็ส่ายหน้าหนีแน่นอน อันนี้แหละ มนุษย์ตี้ผูกขาด ผูกขาดแต่เปิ้นบอกหื้อก็ตึงบ่ฟัง เปิ้นใจ๊ก็ตึงบอกหื้อว่าจะไปเยียะจะไปทำก็ตึงบ่ฟัง ผูกขาด และชอบขัดขวาง คนตี้ชอบขัดขวาง เปิ้นจะสร้างคุณงามความดี เปิ้นจะกิ๋นจะตานนี่นะ ไปขัดไปขวางเปิ้นนี่นะ ต้านตังหลาย มันก็บ่ดี และคนตี้บ่ฮักษากำอู้นี่ซ้ำไปใหญ่ ศรัทธาญาติโยม ซ้ำไปใหญ่ ศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย บรรดาป้อออกแม่ออก ปี้น้องคณะศรัทธา คนเฮาเกิดมาในพระพุทธศาสนาแล้วนะ ศรัทธาญาติโยม เฮาก็ต้องหมั่นสร้างคุณงามความดี อย่างน้อยศรัทธา เฮาต้องฮู้ตาน สอง เฮาต้องฮู้จักศีล สาม เมื่อเฮาฮู้จักศีลแล้ว เฮาก็ฮู้จักมีศีลแล้วก็ตานศีลภาวนา แล้วเฮาต้องมีสามตั๋วเนี่ยอยู่ในจิตในใจ๋เฮา คนเฮาเนี่ย ศรัทธาญาติโยม ถ้าบ่ฮู้จักศีลเนี่ย ต้านตังหลาย บ่ฮู้จักตานนี่นะ ตานเนี่ย อี่ป้ออี่แม่ก็ตานกั๋น อย่างศรัทธาญาติโยม อย่างตี้อาตมาภาพจั้งได้ยินธรรมสมัยก่อนน่ะ คนเฮาน่ะ ถ้าเฮาตานแล้วเฮาบ่มีศีลเนี่ย ก็บ่สามารถตี้จะได้รับโภคทรัพย์ หรือว่าทรัพย์สมบัติตี้เฮาตานไว้ ก็จะไปเจอ ถ้าเฮาบ่หมดบทกรรมแล้วก็จะไปเจอนะ ศรัทธาญาติโยม ในธรรมมหามูลนิพพานสูตรหั้นเนาะ ศรัทธาญาติโยม ในธรรมมหามูลนิพพานสูตรตี้อาตมาภาพจั้งเอามาเตสน์เล่าหื้อศรัทธาฟัง มีป้อเศรษฐีและแม่เศรษฐีเนาะ ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อเศรษฐีแม่เศรษฐีเนี่ยเป๋นคนใจ๋บุญ สร้างบุญสร้างกุศล งานบ้านเหนืองานบ้านใต้ งานวัดใต้วัดเหนือมี แกจะไปสร้างบุญสร้างกุศล แกก็มีลูกสาวอยู่สองคนหั้นเนาะ ในธรรมนะ นางเอ้ยนางอี่หั้นเนาะ ญาติโยมตังหลาย อยู่มาบ่เนินบ่นานน่ะ ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ต้านผู้ฟังตังหลาย โลกนี้มันธรรมดา ต้านตังหลาย บ่มีใผหนีป๊นสักคน อย่างตี้เฮาจั้งไปวัดไปวา เฮาจั้งได้ยินพระสงฆ์องค์ข้าเจ้าเปิ้นจะต่อท้ายบทว่า ชราธัมโมหิ ชรังอนัตติโต เรามีความแก่เป๋นธรรมดา เราจะล่วงป๊นความแก่ไปบ่ได้ พยาธิธัมโมหิ พยาธิงอนัตติโต เรามีความเจ็บไข้เป๋นธรรมดา เราจะล่วงป๊นความเจ็บไข้ไปบ่ได้ มรณะธัมโมหิ มรณังอนัตติโต เฮามีความต๋ายเป๋นธรรมดา เฮาจะล่วงป๊นความต๋ายไปบ่ได้ แม้แต่เฮาจะมีเงินเป๋นร้อยเป๋นล้าน ก็บ่สามารถจะล่วงป๊นเรื่องเหล่านี้ไปได้ กัมมัสสะ กุมหิ กัมมะทายาโท กัมมะโยนิ กัมมะพันธุ กัมมะปฏิสารโน เฮามีกรรมเป๋นของตน เฮามีกรรมเป๋นผู้ให้ผล เฮามีกรรมเป๋นแดนเกิด เฮามีกรรมเป๋นตี้พึ่งติดต๋าม ยังกัมมังกะริสสามิ กัลยาณังวา ปาปะกังวา ตัสสะทายาโท ภวิสสามิ เฮาทำกรรมใดไว้จะเป๋นบุญหรือเป๋นบาป เฮาจะเป๋นทายาท คือจะต้องได้ฮับผลของกรรมนั้นไป เนี่ย ศรัทธาญาติโยม บ่มีใผล่วงป๊นไปได้ แต่เมื่อเฮาจะล่วงป๊นไปบ่ได้นั้น เฮาก็ต้องหมั่นสร้าง หื้อมีตาน มีศีล มีภาวนา อยู่กับเนื้อกับตั๋วในเฮา เมื่อเฮาเกิดมาในเป๋นมนุษย์เป๋นคนแล้ว ซึ่งก๋านเกิดมาเป๋นมนุษย์เป๋นคนเนี่ย ศรัทธาญาติโยม มันต้องมีจิตใจ๋อันสูงส่ง จะไปกึ๊ดริษยาใผ ต้องส่งเสริมคนตี้เปิ้นสร้างคุณงามความดี อาตมาภาพนี้ตั้งใจ๋แบบนั้นนะ ศรัทธาญาติโยม ก็เป๋นผู้ตี้สนับสนุนคนตี้สร้างคุณงามความดี คนตี้บ่มีความดี อาตมาภาพก็จะแนะนำ คนตี้มันหลงผิด อาตมาภาพก็จะจักจวน หื้อสร้างคุณงามความดีต่อไป อู้เถิงเรื่องก๋านตานตี้อาตมาอู้ตะกี้เนี่ย ปู่เศรษฐีเปิ้นก็ได้ตานกู้สิ่งกู้อย่าง แต่ก็บ่สามารถล่วงป๊นด้วยกรรมได้ ต้านตังหลาย สุดท้ายป้อเศรษฐีก็ต้องต๋ายจากลูกจากเต้า ต๋ายจากบ้านจากเมือง ละทรัพย์สมบัติไป หื้อกับลูกกับเต้า ศรัทธาญาติโยม สุดท้ายป้อเศรษฐีนั้นก็ได้ไปฮับตุ๊กข์เวทนาอยู่ตี้ป่าเหี้ยวป่าจ๊าปู้นเนาะ สุดท้ายก็ได้ไปเข้าฝันลูกสาวสองคน จื้อนางเอ้ยและนางอี้ นางเอ้ยนางอี้เนี่ย ต้านตังหลาย เป๋นคนตี้ดีลอ เจื้อกำป้อ เจื้อกำแม่ เจื้อกำครูบาอาจ๋ารย์ ป้อแม่ว่าจะไปไปเน่อ ป้อแม่ว่าจะไปทำเน่อ นางเอ้ยนางอี้เนี่ยจะปฏิบัติต๋ามกำอู้กำจ๋าของป้อของแม่ตี้เปิ้นได้สั่งได้สอนไว้มาโดยตลอด นางเอ้ยนางอี้ซึ่งเป๋นลูกของป้อเศรษฐีแม่เศรษฐีก่ำลังนอนหลับอยู่ ป้อเศรษฐีกับแม่เศรษฐีก็บ่ฮู้จะไปเปิ้งใผ ก็เลยไปเข้ากำฝันลูกสาวสองคนลอ บอกว่า เอ้ย อี้เอ้ย บัดนี้อี่ป้ออี่แม่นะต๋ายไปฮับตุ๊กข์เวทนาเนี่ย อย่างอั้นแบบตี้อาตมาภาพจั้งเตศน์ธรรมนะ ศรัทธา คือสูเจ้าขอตื่นเจ๊านะ จงไปถามพระพุทธเจ้า เป๋นกรรมอะหยังของอี่ป้ออี่แม่ เนี่ยอาตมาภาพถึงว่าคนเฮาเกิดมาแล้วมีแต่กรรมติดตั๋วเฮา มีกรรมดีและกรรมบ่ดี เมื่อกรรมบ่ดีจะมาติดแปดเฮานั้น เฮาก็ต้องหมั่นสร้างคุณงามความดี กรรมดีไว้นักๆ เหมือนในจิตในใจ๋เฮาเนี่ย มีน้ำดำและน้ำใส ต้านตังหลาย ถ้าวันใดน้ำดำเข้ามาทบทำจิตใจ๋เฮา น้ำใสหายไป จิตใจ๋เฮาก็จะขุ่นจะมัวไป เพราะฉะนั้น เมื่อน้ำดำจะเข้ามา เฮาจะเอาหยังมาล้าง เอามาซ่วย ก็คือเอาน้ำธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าเนี่ย เป๋นตี้จั้งตี้เปิ้งหมู่เฮาต้านตังหลาย ปู่เศรษฐีได้ไปเข้ากำฝันลูกเปิ้น ต้านตังหลาย ตื่นขึ้นมา โอ้ย ตื่นขึ้นมากลางเมื่อคืน ปี้กับน้องก็ตั๊กว่า โอ้ อี่ป้อมาเข้ากำฝันปี้ ปี้มา เออ เนี่ย อี่แม่ก็มาเข้ากำฝันน้องเนี่ย เปิ้นว่าเมื่อพูกเมื่อเจ๊า เฮาไปถามพุทธเจ้าเลย สองคนปี้น้องแจ้งมา ใค่มันแจ้ง ต้านตังหลาย แจ้งมาก็ฟั่งเก็บดอกเก็บดวง ใส่ธูปใส่เตียน แล้วก็ไปกราบถามพระพุทธเจ้า พุทธเจ้าว่า โอ้ เปิ้นฮู้ได้ญาณติ๊บ หูติ๊บเปิ้น ฮู้ได้ต๋าติ๊บ หูติ๊บเปิ้น เปิ้นก็ได้บอกว่า เฮ้ย เจ้า ป้อเจ้า เขาจะหื้อป๊นก็หื้อไปตาน เอาพระธรรมไปตานหื้อศรัทธาญาติโยม โดยอานิสงส์แห่งพระธรรมเตสนาตี้สองคนปี้น้องนั้นน่ะ จะได้เอาไปตาน เอาไปหิ้งพระเจ้า ได้นำป้อเศรษฐีแม่เศรษฐีเนี่ยไปเกิดเป๋นเตวบุตรเตวดา นำป้อเศรษฐีเกิดเป๋นเตวบุตร นำแม่เศรษฐีเกิดเตวดา แต่ป้อเศรษฐีแม่เศรษฐีเนี่ย ต้านตังหลาย อี่ป้ออี่แม่ศรัทธาญาติโยม ต้านผู้ฟังตังหลาย ได้เกิดเป๋นเตวบุตร ได้เกิดเป๋นเตวดา ยังกึ๊ดเติงหาลูก ก็เลยมาอวยพรหื้อลูกเต้าไว้ลอ เออ เอ้ย อี่เอ้ย มึงเนี่ยก็เป๋นคนดีแต๊ อี่เฮ้ย มึงก็เป๋นคนดีแต๊ อี่ป้อ ป๋นเตวบุตร อี่แม่เป๋นเตวดา ก็ขอจะอำนวยอวยพรปั๋นโจคปั๋นชัยหื้อกับลูกกับหลานเน่อ เนี่ย ต้านตังหลาย อย่างบรรดาลูกหลานต้านเต้าตี้ได้มาประกอบคุณงามความดีช่วงในฤดูสงกรานต์ของเฮาเนี่ย บางคนก็ไปล้างตี๋นป้อ บางคนก็ไปล้างตี๋นแม่ บางคนก็ไปล้างตี๋นป้ออุ๊ยแม่อุ๊ย บางคนก็ไปสักเก๊าดำหัว ปี๋นึ่งก็ได้มาดำหัว ลุกจากเวียง ลุกจากกรุงเทพฯ มา ต้านตังหลาย อย่างวัดเนี่ย โอ้ ก็คนก็มานักขนาดเนี่ย แต่ว่าก็ลุกจากเหล่ายาวใต้มา แม่เปงยะยอง เนี่ย กับแม่เพ็ญ กับแม่พาหมื่นใจ๋ กับปี้น้องตังปุ้น ตังแสนกันทาเนี่ย เปิ้นก็มาหาอาตมาภาพ ก็มาสักเก๊าดำหัวอาตมาภาพ ก็ขอเอาบุญกุศลตี้อาตมาภาพได้บำเพ็ญมาหื้อกับศรัทธาญาติโยม ตี้ได้มาเยี่ยมอาตมาภาพ ตี้ได้มาสุมาคารวะ แต่ว่านี่ก็มาหลายผู้หลายคนอยู่ อาตมาภาพไปปุ้น ไปปั่นปอนเก๊าบ่าขามปุ้น ศรัทธาญาติโยม ปั่นบนโฮงบ่ได้ มันฮ้อน ศรัทธาญาติโยม มันฮ้อน หน้าโฮงก็ฮ้อน เปาะไปเก๊าบ่าขามปุ้น ตี้อาตมาภาพแป๋งศาลาใหญ่ปุ้น ศรัทธาญาติโยมเปิ้นเข้าวัดมา เปิ้นก็ฮ้อนวัด โอ้ ก็ได้น้ำพักน้ำแรงของศรัทธาคลื่นสีขาวของเฮาเนี่ย โอ้ เถิงหลังจากนั้น เปิ้นก็ได้ฮับของกิ๋นของตานต้านตังหลาย เปิ้นก็ฮับของกิ๋นของตาน ก็ได้ไปผุดไปเกิดอย่างตี้อาตมาภาพ ด้วยอานิสงส์ตี้เฮาได้สุมาคารวะ อานิสงส์ตี้เฮาได้ตานหาป้อหาแม่ หาปี้หาน้อง หาคนตี้เปิ้นเสี้ยงดับเสี้ยงจีวิตไป นึกเถิงบุญคุณเปิ้น อันนี้แหละ มันเป๋นตี้เฮาจะต้องทำ อันนี้เป๋นมนุษย์ตี้คน อันนี้เฮาจะต้องมีตานศีลภาวนา ศีลเฮาก็ต้องฮักษาจิตฮักษาใจ๋เฮา ภาวนาเมื่อเฮานี้แล้วเฮาต้องเกิดปัญญากับตั๋ว สิ่งใดดีสิ่งใดบ่ดีเนี่ย อาตมาภาพจึงได้นำหลักธรรมะคำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น ได้มาอู้ได้มาเอ่ยหื้อศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยมเฮา บ่าเดี่ยวนี้ 6 โมงแล้วศรัทธาญาติโยม ได้ 1 ชั่วโมงแล้วนะ ต่อไปเนี่ยอาตมาภาพก็จะได้เตสน์ธรรมหื้อศรัทธาญาติโยม เพื่อเป๋นก๋านฉลองศรัทธาญาติโยม ฉลองศรัทธาญาติโยมของเฮาตี้ได้เปิ้นฟังกั๋น เอา ป้าบ่ได้โทรเน่อ ป้าบ่ได้โทรแล้วเปิ้นว่า แอบตางพุทธศาสนาอยู่ อนุโมทนาสาธุ บ่เป๋นหยัง เป๋นหยัง เอิ้นมาอี้ดีละ ฟังทุกรูป แหมกำก้อยโทรเนาะ ศรัทธาญาติโยมเนาะ วันนี้อยู่เถิง 7 โมง เวลาเหลือนักอยู่ แต่อาตมาภาพจะได้เตสน์ธรรมก่อนเน่อ เอา ศรัทธาญาติโยมตี้อยู่ตางบ้านตางจองเน่อ จะได้เอาธรรมมาเตสน์ เจี้ยวเตียวต่ำกองผูกถ้วนเจ็ดเน่อ ศรัทธาญาติโยม เจี้ยวเตียวต่ำกองผูกถ้วนเจ็ด 6 โมงลุกได้แล้วเน่อ ลุกได้แล้วเน่อ ศรัทธาญาติโยม ลุกได้แล้ว ลุกได้แล้ว เสาวรักษ์ พิบูลงาม แม่อุ๊ย อนุโมทนา ดอกแก้ว มานัตตา ฟังอยู่ อนุโมทนาสาธุเน่อ แม่ดอกแก้วเน่อ อนุโมทนาสาธุ เอา นี่ อาจ๋ารย์สม นอคำ บรรเย็น บุญทวงศ์ เอา บุญรักษาเน่อ แม่บรรเย็น แม่หลวง แม่หลวง เอาละเน่อ ศรัทธาญาติโยม น้อยเตสน์ธรรมเนาะ อ๋อ ตั้งอกตั้งใจ๋ บ่ไล่หนีกั๋นไปเต๊อะเน่อ วิทยุสายใต้ดับปิ้ง ดับกู้ตี้เน่อ แถวๆ นี้นะ แต่เฮาส่งไปก๋ายปุ้น ก็เดี๋ยวเฮาก้อยฟังตังลี้เนาะ ตังปี้น้องตังลี้แล้วก็โทรมาเน่อ สักกำก็โทรมาเน่อ เอาละเน่อ อาตมาภาพจะได้เตสน์ธรรมแล้วเน่อ เอ้า เตสน์ธรรมได้ เตสน์ธรรมแล้วเน่อ เตสน์ธรรม เตสน์ธรรม เอา เอาไหว้พระได้เตสน์ธรรมแล้วเน่อ เอาไหว้พระก่อน เพื่อเป๋นมงคลกับคนตี้เข้ามาฟังบ่าเดี่ยวนี้เนาะ เอาไหว้พระก่อน เอากราบพระลุกบ่าเดี่ยวแล้วลอ คนเฮามาลุกเหมือนกั๋นเนาะ ศรัทธาญาติโยมเนาะ แต่อาตมาภาพลุกตี 4 แล้วนะ มานั่งจะจัดรายการต่อจากท่านสมุชัยวัฒน์ ตุ๊ลุงยองเฮา เอากราบพระ กราบหนึ่ง กราบสอง กราบสาม อ๋อ มะลิวัลย์ วิญญาเงือก อ๋อ ได้เข้ามาละ เอากราบพระ แสดงว่าลุกบ่าเดี่ยวนี้กั๋นเนี่ยโยม เอากราบ กราบหนึ่งแล้วนะ กราบสอง กราบสาม อ้าว ไหว้พระ เดี๋ยวจะเตศน์ธรรม เอาไหว้พร้อมๆ กั๋น เพื่อเป๋นมงคลตี้หลับตี้นอนตี้อยู่ตี้อาศัยเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ ต่อไป สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ กราบหนึ่ง กราบสอง กราบสาม เอ้า ตั้งใจ๋ฟังธรรมเน่อ ธรรมนี้เป๋นเจ้าภาพแม่มูลเน่อ โอ้ แม่มูล ศรีจอมทอง ตานไปหื้ออุ๊ยปัน และก็ตานไปหื้อป้อโสภณ ศรีจอมทอง ได้บริจาคก้าน้ำก้าไฟเน่อ อนุโมทนาแม่มูล ศรีจอมทอง เอ้า ตั้งอกตั้งใจ๋ ณ บัดนี้เน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ดูราสะโพธิสัตว์ตังหลาย ตังญิงจายมวลหมู่ อันนั่งอยู่ฟังธรรม จุ่งได้จ๋ำติดต่อตังประสาทหูรอดดับฟัง ตี้นี้จักจะเตียวเจียวเตียวต๋ามกองกั๋นแล ผู้มีปัญญา ปัญญาหลังพิจารณากำว่าเลือหายอื้ออารัวตวยนั้น ตันตะกะละมีสันเนอ ยังมีเศรษฐีคนนึ่งและกระตุ่มปีกผู้นึ่งเป๋นสหายฮักกั๋นเมินนานนักแก่ ว่ากระตุ่มปีกผู้นี้ ย่อมเอาของไปก๊าเศรษฐีอันเป๋นสหายกั๋นไปขายต่างบ้านต่างเมืองอยู่ใจ๋ๆ บ่ขาดจุปี๋ กั๋นว่าขายได้มาก็เอามาเคินนา หื้อเศรษฐี ยังมีวันนึ่งกระตุ่มปีกผู้นี้ได้ไปก๊าต่างบ้านแดนไก๋ มันก็ไปบอกหื้อเศรษฐีผู้นั้นได้ฮู้จุประก๋าน เศรษฐีก็ว่าสหายจักเอากั๋วไปก๊า จักไปต๋ามใจ๋เต๊อะ ได้ก๋ำไรมาเต้าใดจุ่งแบ่งกั๋นเต๊อะกิ๋น ว่าอั้น ส่วนกระตุ่มปีกผู้นั้นนา มันก็ขนกั๋วเอาไปก๊าไปขาย เศรษฐีตนว่าเสื้อผ้าของประดับประดาได้จัดนับดูไปขายยังเมืองสาวัตถี อันว่าเมืองสาวัตถีนั้นครบปี๋นึ่งออกวัสสาเมื่อใด เขาก็มีก๋านเล่นต่างๆ นานาต๋ามภาษาหั้นแล กระตุ่มปีกก็ไปขายของก๊ามากนัก มีตี้นึ่งกระตุ่มปีกจักไปก๊าก็เกิดน้ำมานอง มานองมากนักจะแล กั๋นว่ามานอง มานองมานานักจะแล แล้วก็ปากั๋นแป๋งเฮือแถมใหม่ แล้วก็นำไปก๊าไปขาย ไปบ่ตันวิดขาดจวดฤดูออกวัสสา เตยได้ขายของก๊าไปหน่วยนึ่ง บ่ได้ก้าแป๋ง กั๋นปิ๊กมาเมืองตนแล้วก็จัดก๋านแป๋งกั๋วของก๊าของขายขาดตื่นไป ส่วนเศรษฐีกระตุ่มปีกเป๋นสหาย ก็ยอมของกั๋วก๊านั้นแล้ว กระตุ่มปีกก็มาจ๋าตั้งแต่เก่าว่าวิดตื่นขาดแตนหื้อซ่อม มันก็บ่ซ่อมก็มีอั้นแล เศรษฐีผู้นั้นก็มาเกียดและโกรธมากนัก ก็มากำเยื่องนี้ไปหาผู้มาตัดสินความ คนตังหลายก็ปากั๋นพิจารณา ปากั๋นตัดเอากำว่าก้าเศรษฐีก็ปอยว่าได้เต้าอั้นนา เป๋นหมอกั๋นว่ากระตุ่มปีกเอากั๋วไปก๊าไปขายกู้ปี๋ อันนี้กาละนั้นก็บ่เหมือนกั๋น จักลางเตื้อก็ได้ก๋ำไร ลางเตื้อก็ก๋ำไรน้อย ลางเตื้อก็ขาดปิ๊ดตื่นไป กระตุ่มปีกก็ซ่อมและแตน มันก็บ่ยอมบ่แตนแล เศรษฐีจึงได้ หื้อหมายก้านั้นควรก้าแต๊ ด้วยเหตุนั้นก็บ่มีไว้เก๊านั้น กาตมเป๋นผู้ไปก้าลำบาก เหตุเศรษฐีตี้มีเงินนารวยพร้อมผ้าผืนนึ่งก็แล้ว เอาว่าเต๊อะ ตั้งแต่นี้กาตมเป๋นอย่าได้ไปเอาครัวก้าเศรษฐีไปขายแถมซ้ำปอสองเน่อ ว่าอั้นอั้นเน่อ ตรัสกำกาละดังนี้ จักจะกล่าวกำโอจารก่อนแล มีพญาต๋นนึ่งอยู่เมืองสาวัตถี มีอุทยานกว้างใหญ่ ก็มีจายะสวนผู้นึ่งรักษาอยู่อั้น กั๋นลุ่งหมาก มีมะม่วงสุกใสเม็ดแล้ว ก็มีมะม่วงลูกนึ่ง ก็มีมดส้มมาแป๋งฮังหุบไว้ เมิดนั้นก็ม่วงนี้ก็หล่นลงมา มันก็ว่ามะม่วงลูกนี้ใหญ่ในงามจะสวนลำเปิง มะม่วงลูกนี้สั่งใหญ่สุกงามแต๊ เตี้ยงจักมีรสอันหวานแต๊แล ควรจักไปถวายอื้อพญาเจ้าก่อนเต๊อะ ว่าอั้น มันก็นิ่งใจ๋ ก็ไปถวายพญาเจ้า พญาก็กล่าวว่า ดูราจายะสวนนา เมืองนี้อากูแต๊ กูจักปั๋นเงิน 1 บาทนี้แล ว่าอั้น เอาเงินนี้ซื้อจาสวนไปอำลาหนี พญาก็มาปาดมะม่วงโด สร้างใจ๋หน่อยนึ่ง จาดมะม่วงซอยนี้จักเยียะดังนี้ มีลูกใหม่ตี้งามจะเหลือ เรียกเอาพวกน้อยผู้นึ่งอั้นแล พญาก็ปาดมะม่วงหน่อยนึ่งแล ปาดแล้วก็หื้อมันกิ๋น อันกั๋นว่ากิ๋นมะม่วงตกเถิงต๊อง มันก็ดิ้นดาวๆ ต๋ายไปสองแน่ พญาอั้นแล ตี้นั้นพญาก็กล่าวว่า จายะสวนนี้บ่ใจ้คนอากูแต๊ดีๆ จักกูเอามะม่วงใส่ยาพิษ งวนมาหื้อกูกิ๋น ด้วยเตจะบุญกูยังมีมากกะได้ บ่เสียจีวิตตังต๋าย จักหื้อว่ำไวเมื่อยมาง พญาก็จ้างว่ากำสันนี้เอาดาบ แล้วหื้อพวกน้อยก็มีกำถอย หื้อมึงไปยับหญ้าจาสวน ยับมาเวยๆ ว่าอั้น พวกนั้นก็ปากั๋นดาบแก้วกำมือไปไล่ยับจาสวน ผู้เฒ่ามาเสนาได้เตียวมาเปื้อจะไหว้ พญาก็หันพวกน้อยกำดาบเตียวมา มหาเสนาก็ถาม ต้านจักไปไหน ว่าน้อยจะไปแล้ว ว่าจะไปยับหญ้าจาสวน เสนาอามาตย์ถามว่า หญ้าสวนจาสวนมีโต้ษสังจา กลับมาก่อน มาก่อน อย่าฟั่งฟ้า คนฆ่าคนต๋ายจักมีอุบาย พญาแจ้งตี้จักควรตี้ฆ่าเต๊อะ ว่าอั้นจาง ว่าแล้วก็หื้อพวกน้อยกลับคืนมา เสนารอดมาตี้พญา ไหว้พญาแด่พ่อพญาสันใด พวกน้อยจักไปฆ่าหญ้าจาสวนนั้นจา พญาว่า ดูราต้านเสนาเหย ผู้เฒ่า กาว่าเยื่องนี้ มีนิมิตมังคละอันนึ่งปรากฏมากล่าว จึงได้พวกไปฆ่าหญ้าสวนผู้นั้น มหาเสนา นิมิตนั้นเป๋นสันใด ขอพญาจึงบอกหื้อดาต๋ามแต่เต๊อะ เมื่อพญาฟังตั้งแต่เล่าเก๊าสุดปาย ได้ฮู้เงื่อนไขโดยมหาเสนาก็กราบว่า ดูรา ขอเต๊อะต้านเหนือหัว อย่าใจ๋เอาหญ้าจาสวนไปฆ่า กั๋วเป๋นบาปฆ่าไปลูน บาปเป๋นคุณแต๊ไส้ กั๋นว่ามีกรรมนั้นสดหลังเตื้อ ฆ่าไขว้ฆ่าอันมีโต้ษแล้ว ฆ่าบ่ดี บ้านเมืองจักเสียเขต มีหน้าฉิบหายแลนา กั๋นว่าผิดไปก็เอาคืนบ่ได้ จักมาหื้อถมตองกิ๋นแหน่งไปลูน ปันดังอุปตินิตันปางก่อน ยังมีเปาะนาคนนึ่ง มีลูกเนาๆ เป๋นจายเลี้ยงอยู่กับปังปอนเป๋นกู้ ก็หื้อเล่นอยู่ตวยกั๋น แล้วนาวันนึ่งจายป้อเป๋นป้อนั้นเล่า ก็บ่เข้าป่าเซ้าไปกระตำไฮ่กระนา ละลูกไว้อยู่กับปังปอน เล่นกับนอนอยู่เฝ้าเก๊กหา ยามนั้นก็มีงูเห่าปิ๊ดยำตั๋วดำใหญ่กา อยู่ป่าหญ้าออกมาขบตอดลูกน้อยต๋ายไป ยามนั้นปังปอนอันงูมาขบตอดลูกขาดต๋าย มันก็ปาปานขบกาดขบหูต๋าย เถิงต๋ายต๋อนข้างข่วงบ้านต๋าเด็กน้อยประมาณ 3 วาก็มีแล อันว่าปังปอนตั๋วนั้นก็มีเลือดติดเขี้ยว และตั๋วนั้นมันก็มานอนเฝ้าเจ้าน้อยอันลูกต๋ายไป กันว่าตะวันสองคนผัวเมียปิ๊กมาบ้านเอื้องต๋น อันใส่ลูกน้อยตั๋วต๋ายก็ฟั่งพระพายตั๋วร้ายกับไม้ไล่บุบไล่ฆ่า เกียจกล้าแล้วเต้าอันปังปอนตั๋วนี้กำนั้นนาคบลูกต๋นต๋าย กันว่าคะนิ่งไว้กะผ่อไปก็ไปหัน ดุนหลัวแล้วก็มาบอบปังปอนต๋ายไป ดังอั้นก็ไปหันใส่งูเห่ากลางข่วงบ้านนา เจ้าสองขานั้นก็ฮู้ว่างูเห่าตั๋วนี้เป๋นผู้ตี้ขบตอดลูกต๋นต๋าย กิ๋นแหนงใจ๋บ่น้อย น้ำต๋าปอย้อย ย้อนว่าได้ฆ่าปังปอนตั๋วนี้เกินต๋าย ลูกอันจักเอาคืนบ่ได้ ดูราต้านมหาราชเจ้า ย่าจะส่วนผู้นี้เล่าขอพิจารณาแจ้งถี่แม่นตี้ก็งาม แล้วก็ปากั๋นไปต๋ามย่าจะส่วนก็เพ่พันกั๋นว่านา มะม่วงนั้นหล่นมาก็มีหังมดส้มมาสุกแล่นเด้าลงมา สร้างหังนี้นาคนเอาไม้เซาเอายาใส่ มือปิดนานาตั๋วน้อย มากิ่งห้อยไปในแล้วก็ปากั๋นนะ พญาเจ้าก็หันแล้วตี้พญาเจ้าล่ำเปิงว่า กูนี้ไปฆ่าย่าจะส่วนจักเป๋นบาปกาหยาบอึกหนาจักมานา กูนี้ไปตกแต่งตี้มานาจักกล่าววำวาย ปืนดังเสนาผู้ฉลาดนี้มากล่าวจี้ พญาล่ำเปิงได้ดังอั้นนา แล้วก็มาสรรเสริญพระเสนาผู้เฒ่า แล้วก็ได้ส่องสวยเงินคำหื้อยังเสนานั้นนักกาดว่ามาหลายก็หื้อเอามาโดยต๋ามโบราณอาจ๋ารย์ อันแลตี้นี้จักเป๋นสักขีพยานว่ากาตงเปกผู้นั้นนา ได้เอาคำใส่ไหเต็มแล้วก็นำไปฝังตี้นอกบ้าน ยามนั้นก็มีจายคนนึ่งอันแล้วก็มาพกดูว่าอั้น แต่เนี้ยหนีไปหันกาตงเปกผู้นั้นนา และนาแล้วก็ปิ๊กขึ้นมาแล้วแต่นาต่างอันก็ถามว่าเจ้าไปไหนมา ก็ไปตวยหาป้อข้าว่าอั้น กาตงเปกถามป้อข้าไปไหนจา จายนั้นก็บ่ฮู้ ตึงได้จักหันว่ากาตงเปกไปตางนี้ ก็เลยตวยป้อข้ามาจัดแล บ่อันป้อข้ามาตางนี้ว่าอั้นนา กาตงเปกบ่อันเจ้ามาตางนี้ กาตงเปกก็ล่ำเปิงว่าอั้นบ่ลางต๋า ได้พกดอกควายอยู่ในฟังอ้ายก็มาแล้วไปลุนเป๋นกาตงผู้นั้นพกเอากะหาคำไป แต่อ้ายเปล่าส่วนคำนั้นก็หายไปจ้อยวอย มันนะก็ขาดนิ่งใจ๋ มันก็ขาดนิ่งใจ๋ลักเอากำนี้ แต่บ่ต้องสงสัยว่าอั้นนา ลูกจายผู้เป๋นป้อนั้นมาต๋ามดูจายผู้นั้นบ่ฮู้บ่อ่านเยียะว่าอั้นตวย เน่ก็ไปต๋ายตี้นอกบ้านว่าแต่ ได้เอาไปยามนั้นก็บ่ฮู้ได้จักไปขายสักตื้อว่าอั้นยามนั้นนา ก็บ่แจ้งบอกว่าสันใดแลนา ต้านตังหลายเฮย ผู้ตี้ลักทองคำอยู่ในไหก็เลียวไว้กำนี้ไปบอกต้านเจ้าคุณแลนา ตี้นั้นเจ้าคุณผู้ใหญ่ก็พิจารณาต๋ามกำยุติว่าอั้นก็มาส่งสายผู้นั้นเจียงหันคำไปนั้นแล เรียกใจ๊ผู้นั้นมาถามดูเหตุ มันก็ขายเจตว่าข้าบ่ฮู้และบ่หัน แม้นจักเยียะสันใด ข้าก็บ่กั๋วแลตี้นั้น ต๋นนา ผู้ตัดกำกล่าวว่า ตุลาป้ออ้ายน้อยเฮย กำนี้จักหนีไปบ่ป๊นได้ แม้นว่ามึงบ่ได้ลักเอามาแต๊ จุ่งหันก่อนเต๊อะ กั๋นว่าได้เอาไปแต๊สันใด มึงจะใค่มาซื่อๆ กูจักหื้อโต้ษนักเป๋นเบา กั๋นว่าไต่ถามสองเตื้อ จึงบอกโต้ษ จึงซ้ำนักไปแถมแลนา ส่วนอันว่าต้วนสามจึงมากล่าวโต้ษซ้ำนัก กะกล่าวว่าบ่ฮับไปโดนอันโต้ษนั้นนา นั้นแหละนา ปรับต๋ามกั๋นนา หื้อไปลุนแด่เต๊อะแด่นา ต้านตังหลาย คุณกะล่ำเปิงว่ายาว ไปใจ๋ผู้นั้นก็มีกำเดียวกั๋นว่า หน้าแดงแล้ว ยามนั้นคุณกล่าวลักเอาเอื้อไปก็อานัตแลนา นิติตังสังวนาจาเว จากเจียวเตียวกำกังผูกต้วนเจ็ด ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม อาตมาภาพก็จะได้สรุปเนื้อเรื่องหื้อศรัทธาญาติโยมเน่อ ก่อนตี้จะสรุปเนื้อเรื่องนี้ก็จะไปบอกหื้อโยมเปิ้นมารออาตมา หื้อเปิ้นไปตานข้าวด้านนู้นก่อนเน่อ ขอเวลา 5 นาทีเน่อ จะไปเอิ้นเปิ้นก่อนเน่อ ศรัทธาญาติโยมเน่อ อ้อ สา เอาละศรัทธาญาติโยม บอกของเปิ้นละ เนาะ น้ำธรรมกำสอนตี้อาตมาภาพได้เตสน์เตสนาจบไปนี่ จื้อว่า เจี้ยเตียมต๋ามก๋องผูกถ้วนเจ็ด ศรัทธาญาติโยม มีหมดกั๋นทั้งหมด 10 ผูกเน่อ ศรัทธาญาติโยม หมดกั๋น บัดนี้เตียวมาเถิงผูกตี้เจ็ดละ ศรัทธาญาติโยม ถูกผูกตี้เจ็ดละ เดี๋ยวนี้นะ เออ ศรัทธาญาติ โอ้ เดี๋ยวนี้เวลา 6 โมงป๋ายแล้ว ศรัทธาญาติโยม คนก็เริ่มมาวัดมาวา บางคนก็มาดำหัว วันนั้นมันยัดกั๋น ศรัทธาญาติโยมเนาะ ทยอยกั๋นมานะ เพราะวันนี้เป๋นวัน แต่ว่าเป๋นวันปักปี๋นะ วันนี้เป๋นวันปักเดือนเนี่ย วันนี้เป๋นวันปักเดือนเนี่ย ศรัทธาญาติโยม ปักเดือน ปักวัน วันพูกวันฮือก็ปักใผปักมัน เอ้า ธรรมเรื่องนี้เปิ้นสอนหื้อเฮานะ ศรัทธาญาติโยม ฮู้จักในก๋านครองเรือน อยู่กับบ้านกับจอง ศรัทธาญาติโยม ฮู้จักตานคนต้านตังหลาย ผู้ตี้จะมาตานคน ฮู้จักตานคนนั้นน่ะ ศรัทธาญาติโยมจะต้องมีปัญญานะ ศรัทธาญาติโยม ต้องมีปัญญา ศรัทธาญาติโยม เออ เปิ้นว่าในธรรมนี้เถิงตั๊ดตี้ว่า มีสองสหายฮักกั๋น ศรัทธาญาติโยม สองสหายนี้ฮักกั๋น แล้วก็ได้ไปขาย มีเศรษฐีคนนึ่งได้ไป มีกระตุกปิงนั้นไปเอาของเปื้อนเปิ้นไปขาย เถิงไปขายตี้ไหน ไปขายตี้เมืองปาราณสี อี่ป้ออี่แม่ ไปขายตี้เมืองปาราณสี ไปขายในเมืองปาราสี ไปเมืองปาราสีวันนั้นเกิดว่ามีฝนตกฟ้าฮ้อง เฮือของเปิ้นก็แตกไปต้านตังหลาย ไปบ่เถิงตี้ฤดู อันนี้สักกำ ไปเถิงตี้เปิ้นจะออกพรรษา เปิ้นจะมีก๋านมาขายข้าวขายของเงินทองอย่างเงี้ย ไปขายกั๋นลอ แต่เถิงนี้กระตุกปิ๊กผู้นี้ไปขายบ่ตันสักกำ ได้ก็ปิ๊กบ้าน ต้านตังหลายก็เอาไปครัวไปใจ๊หนี้ โอ้ บอกว่าเปื้อน ปี๋นี้นะ เฮาขาดขายขาดตูนนะ ขายขาดทุนนะเปื้อน เออ ขายขาดทุน ต้านตังหลายก็บอกว่าจะใซ้ จะใซ้นั่นน่ะ ก็เลยเปื้อนของเปิ้นนั้นก็เลยปาไปหาคนตี้ตัดสินความ ตัดสินความ คือว่าจะใซ้อย่างใด สุดท้ายเปิ้นก็ได้บอกว่าต่อไปนี้ก็บ่ต้องไปเอากั๋นมาขายแล้วเน่อ อันแบบนั้น ธรรมนึ่งนี้เปิ้นก็ได้กล่าวว่า ใผตี้จะตัดสินอะหยังก็ต๋ามนั้นน่ะ แต่ต้องใจ๊ปัญญาต้านตังหลาย ต้องใจ๊ปัญญาตัดสินความ มีในเมืองพาราณสีน่ะ ศรัทธาญาติโยม มีพญาเจ้าเมืองต๋นนี้ ปกครองบ้านปกครองเมืองอยู่ แล้วในสวนอุทยานนั้นก็มีญาติเจ้าสวนนั้นดูแลสวน ดูแลดี เป๋นผู้ตี้นับถือ เป๋นตี้นับถือของพญาเจ้าเมือง อยู่มาวันนึ่งญาติเจ้าสวนนั้นไปหันใส่มะม่วงตกลงมา เพราะว่ามดแดงมันแป๋งฮังไว้ ตกลงมา โอ้ มะม่วงแก่นนี้ก็งามแต๊งามว่าเอกอะ มะม่วงนี้ก็งามแต๊งามว่า จะกิ๋นก็เสียดาย ก็เลยว่า โอ้ เฮาจะต้องเอาไปหื้อพญาเจ้าเมือง เอาไปหื้อพญาเจ้าเมืองดีกว่าเอกอะ ตัดสินใจ๋เลยจะไปหื้อป้อพญาเจ้าเมือง อี่ป้ออี่แม่ ปี้น้องคณะศรัทธาญาติโยม ตัดสินใจ๋ไปหื้อพญาเจ้าเมือง เอาไปหื้อพญาเจ้าเมืองแล้ว อี่ป้ออี่แม่ พญาเจ้าเมืองก็เลยฮ้องลูกน้องมา แล้วก็ปาดมะม่วงหื้อกิ๋นหื้อหน่อย ลูกน้องพญาเจ้าเมืองพาราณสีกิ๋นมะม่วงไปต้านตังหลาย กิ๋นมะม่วงไปได้หน่อยนึ่ง ตกเถิงต๊อง คนนั้นดิ้น แล้วต๋ายลงตรงหน้าตรงต๋าพญาเจ้าเมือง พญาเจ้าเมืองก็บอกว่า โอ้ ญาติเจ้าสวนนี่มันจุข้าแล้วเนี่ย จุเฮาแล้วเนี่ย แล้วยังกึ๊ดจะฆ่าเฮา แต่เฮายังมีบุญอยู่นะเนี่ย กึ๊ดอย่างอั้น ก็เลยฮ้องหมู่เสนาอามาตย์ทหารตังหลาย ด้วยความโขดความเกลียด บอกว่า บ่าเดี่ยวนี้นะ ไปยับเอาญาติเจ้าสวนมา เดี๋ยวฆ่า เพราะมันจะฆ่าข้า บ่าเดี่ยวนี้นะ หมู่เสนาอามาตย์ตังหลายก็ฟัง ฟัง ได้นะครับ ความสั่งก็เปียมีดดาบไป ต้านตังหลาย เปียมีดดาบไป ไปในขณะก็มีทหารเอกคนนึ่ง มาเถิงตี้ก๋างตางก็หันหมู่เสนาอามาตย์จะไป ถามว่า พระเจ้าสูเขาจะไปไหน เนี่ย เอิ้นถาม โอ้ พญาเจ้าเมืองเฮานั้นน่ะ บอกหื้อไปยับเอาญาติเจ้าสวนมา เพราะมันมีความผิด มันผิดเรื่องอะหยังอะ บ่ฮู้นะ เนี่ย โอ้ จะไปเอาญาติเจ้าสวนมา เกิดว่าเฮายับมาผิด มาเฮาจะฆ่าคนนั่นน่ะ มันจะเป๋นบาปเป๋นกรรมกับเฮานะ ก๋านฆ่าคนดีเนี่ย เยียะคนดีเนี่ย มันจะเป๋นบาปเป๋นกรรมนะ บอกหื้อหมู่ทหารนั้น ปาปิ๊กไปก่อน เฮาจะไปอู้กับพญาเจ้าเมืองคนเดียว หมู่ทหารกับทหารเอกตี้อาตมาอู้เนี่ย ก็ปากั๋นไปหาพญาเจ้าเมือง ไปถามพญาเจ้าเมืองบอกว่า ต้านพญา ใจ๊หมู่ทหารตังหลายเนี่ยไปยับญาติเจ้าสวนนี่หยัง โอ้ ก็ยังบ่กึ๊ดถามดีๆ อะ ด้วยเหตุด้วยผลอะหยัง ญาติเจ้าสวนก็บอกว่า เนี่ย มันมีมดส้มมาตอมมะม่วง มะม่วงแล้วก็มะม่วงหล่นมาแล้วเอามาถวายนะ แล้วเฮาหื้อลูกน้องเฮากิ๋นน่ะ แล้วดิ้นดาวๆ ต๋ายไปเนี่ย มันหมายความว่าจาใด ยังบ่กึ๊ดก็มีคนมาเอามดส้มฮ้องกา เอายาเข้าใส่แล้วมดส้มกิ๋นแล้วมาตอมมะม่วง มะม่วงก็เฮามาหื้อคนใจ๊เฮากิ๋นแล้วก็ต๋าย ยังบ่ใจ๊ โอ้ แต่หน่อย เกิดว่าเฮาไปฆ่าญาติเจ้าสวนบ่ได้เบือต้านแต่ไหน มันจะเป๋นบาปนะ เฮาเป๋นระดับพญาเจ้าเมือง เฮาระดับเป๋นคนใหญ่แล้วนะ เปิ้นจะติเตียนนินตา บ้านเฮาก็สิ เมืองเฮาจะฉิบหายนะ ว่าหื้อพญาเจ้าเมือง พญาเจ้าเมืองได้สติคืนมา อี่ป้ออี่แม่ ได้สติคืนมา โอ้ ถ้าบ่มีเจ้าทหารเอกนี่ เฮาคงจะได้ไปฆ่าคนดีแล้วเลยอะ ก็เลยไปเรียนถามญาติเจ้าสวน ญาติเจ้าสวนก็เล่าตั้งแต่ต้นจ๋นจบ อี่ป้ออี่แม่ หมู่เสนาทหารเอกนั้นก็เลยเปรียบเทียบหื้อบอกว่า โอ้ พญาเจ้าเมือง เฮายังมีเรื่องเล่าหื้อต้านฟังนะ มีจาวนากับปังปอน จาวนาเนี่ยไปยับปังปอนมาเลี้ยงไว้ ตั๋วปังปอนมาเลี้ยงไว้ อยู่กับลูกน้อยของเปิ้น เลี้ยงลูกน้อยตวย เลี้ยงปังปอนตวย เอาเป๋นกู้เล่นกั๋น อยู่มาวันนึ่งจาวนากับภรรยาก็ปาละลูกไว้หื้อกับปังปอน มัดลูกไว้ตี้ก๋างโขงบ้านหั้น แล้วก็หื้ออยู่กับปังปอน ปังปอนก็ดูแลจ๊าดดีนะ เพราะว่ามีความกตัญญูอยู่ ละหื้อลูกเลย ในขณะนั้นก็มีงูเห่าอยู่ในป่าหญ้าเลื้อยออกมา มาขบ มาตอด มาสุก มาตอดลูกป้อจายของต้านจาวนานั้นต๋ายไป ต้านตังหลาย ปังปอนหันว่างูเห่านั้นมาขบลูกของจาวนานั้นต๋ายส่องหน้าส่องต๋า ก็เกิดขึ้นเถิงว่านึกเถิงบุญคุณ ก็ไปไล่ขบเจ้างูเห่า จ๋นสุดท้ายเจ้างูเห่านั้นต๋ายอยู่ก๋างข่วงบ้าน ห่างจากลูกประมาณ 3 วา ต้านตังหลาย ได้เวลาค่ำมา เวลาค่ำมานี่ไง เวลาค่ำมืดมาเนี่ย เจ้าจาวนากับเมียของเปิ้นก็ได้ปิ๊กมาบ้าน ไปหัน โอ้ ลูกโดน ลูกต๋าย ได้ไปหันเจ้าปังปอนปากมีก้าเลือด แต่เป๋นเลือดงูนะต้านตังหลาย ด้วยความโกรธความมิ่ง ได้มีสติปัญญานะต้านตังหลาย ไปก๋ำดุ้นหลัวไล่บุบปังปอนไง สุดท้ายปังปอนก็ต้องต๋ายไป ด้วยน้ำมือของจาวนาตี้ฮักลูก เตียวไปสะกำไปหันใส่งูเห่าต๋ายต้าน โอ้ กึ๊ดใจ๋ได้ว่าปังปอนคงจะฆ่างูเห่าต๋อนตี้งูเห่านั้นน่ะ มาฆ่าลูกของเปิ้น เนี่ย นายสหารนั้นก็เลยเล่าหื้อพญาเจ้าเมืองฟัง พญาเจ้าเมืองก็เลยได้สติขึ้นมาต้านตังหลาย โอ้ ถ้าเฮาไปฆ่าคนดีมันก็จะเป๋นแบบนี้ลอ เนี่ย ต่อไปเฮาต้องมีสติปัญญาละนะ เฮาเกิดมาแล้วเฮาต้องมีสติปัญญานะ อี่ป้ออี่แม่ บรรดาคณะศรัทธาญาติโยมตังหลาย อาตมาภาพก็มีเรื่องนิทานจาดกนั้นมาเล่าหื้อศรัทธาฟัง เรื่องว่านายพรานห่มผ้าเหลือง นายพรานอย่างใดมันถึงห่มผ้าเหลือง อี่ป้ออี่แม่ ก๋านตี้คนเฮาทำสิ่งใดสิ่งนึ่ง ตี้บ่ควรแก่สภาวะของตั๋วเก่า นอกจากจะทำหื้อเกิดความเสียหายแก่คนอื่น หรือสังคมอื่นแล้ว แม้ตนเองก็จะได้รับความเสื่อมเสียไปโตย ดังนายพรานห่มเหลือง เรื่องดังต่อไปนี้ ตี้อาตมาภาพจะได้อู้ได้จ๋าหื้อศรัทธาญาติโยม ณ ป่าใหญ่ตี้อุดมสมบูรณ์ ก็มีหมู่สัตว์นานาชนิดต่างๆ ก็หัวเราะกั๋นต่อชิกคิกคอกคอก อยู่กั๋นแบบสนุกสนานต้านตังหลาย ต่างก็มีความสุข ต่างก็หากิ๋นต๋ามวิถีโดยบ่มีภัยอะหยังใดๆ มาเกิดขึ้น บรรดาสัตว์ใหญ่น้อยใหญ่ตังหลายต่างก็พึ่งพาอาศัยซึ่งกั๋นและกั๋น ต่างคนก็พึ่งพาอาศัยกั๋น อาสะต้องเปิ้งอาศัยจ้วยเหลือกั๋นไป และตี้ป่าใหญ่แห่งนี้มีพระปัจเจกพุทธเจ้าอยู่หมู่นึ่ง ซึ่งหลายร้อยพันเชือก เวลาตี้พระปัจเจกพุทธเจ้าก็มีจ๊างอะ ต้านตังหลาย เจ้าพญาจ๊างตังหลายก็หมอบลง เหมือนกิริยาตี้เคารพตั๋วพระพุทธเจ้า เหมือนกับเปิ้นมาไหว้คนเนี่ย ต้านตังหลาย แต่ในป่านี้ก็มีนายพรานคนนึ่งมีอาชีพตี้จะล้มจ๊าง นำเอางา เอาหนัง เอาไส้ใหญ่ เนื้อไปขายกิ๋นเลี้ยงชีพ ต่อมาวันนึ่งเขาก็บังเอิญมาหันกิริยาจ๊างตังหลาย เคารพพระพุทธเจ้าเฮาอยู่ จึงเกิดความสงสัยขึ้นมา เอ๊ะ หมู่จ๊างนี่มันหันอะหยัง หันตั๋วพระพุทธเจ้าเฮานั่น ก็ถึงนบน้อมอย่างอี้ เมื่อเขาพิจารณาใคร่ครวญถี่ถ้วนแล้ว ฮู้สาเหตุว่าจ๊างเคารพพระพุทธเจ้าตี้ห่มเหลือง ต้านตังหลาย โอ้ มันหันผ้าเหลืองนั่นแหละ แจ๋วมาก หันลอ นายพรานอู้อย่างนั้น เฮาต้องไปหาผ้าเหลืองก่อน แล้วจะเฮาก้อยฆ่าจ๊างง่าย ล้มไปกำตั๋วสองตั๋ว ต้านตังหลาย เมื่อคิดได้อย่างนั้นแล้วก็เตียวไปหาผ้าเหลือง ในขณะนั้นปลอมตั๋วเป๋นพระพุทธเจ้ามาองค์นึ่ง กำลังสรงน้ำ ก็ในขณะนั้นก็มี ปัจเจกพุทธเจ้าองค์นึ่งก่ำลังอาบน้ำอยู่ ได้วางผ้าเหลืองไว้ ก็นายพรานคนนี้ก็ไปลักเข้า ว่าขโมยผ้ามา หลังจากนั้นได้ผ้ามาแล้วต้านตังหลาย นายพรานก็จัดแจงนุ่งห่มเหลืองเรียบร้อยเหมือนกับพระพุทธเจ้าตังหลาย แล้วก็มาดักซุ่มๆ อยู่ก๋างตาง หมู่โขงจ๊างตังหลายเดินผ่านมาก็เคารพ เมื่อหันผ้าเหลืองนึกว่าเป๋นพระพุทธเจ้า แล้วก็ปากั๋นเดินผ่านไป นายพรานก็ใช้ก๋านล้มจ๊างตั๋วตี้เดินตั๋วสุดท้ายนั้นหั้น แล้วมาตัดเอางาเอาหนัง เป๋นต้น เอากำตั๋วสองตั๋ว แล้วก็กบฝังตี้มันเหลือไป ในขณะนั้นผ่านไปโดยลำดับ ในก๋านต่อมาพญาจ๊างตี้เป๋นหัวหน้าได้สังเกตหันว่า เอ๊ะ บรรดาลูกหลานเฮาบ่าเดี่ยวนี้หยังมาน้อยลงไปทุกวันทุกวันเนี่ย เกิดความสงสัยต้านตังหลาย เอ๊ะ ลูกน้องเฮาหายไปเนี่ย ลดไปกำน้อยก็น้อย ไปถามหมู่นั้น หมู่นั้นก็บ่ฮู้ ถามหมู่นี้ หมู่นี้ก็บ่ฮู้ เจ๊าหลังนั้นไปไหนก็บ่มีใผฮู้ได้ ลดไปเพราะอะหยัง บรรดาจ๊างตังหลายก็ตอบบ่ฮู้ บ่ฮู้อย่างเดียวต้านตังหลาย อันตรายก็คงเกิดขึ้นกับพวกเฮาแน่ อันตรายเหล่านี้จะเกิดขึ้นกับหมู่เฮาแน่นะ พิจารณาแล้วต้านตังหลาย วันนึ่ง อันตรายจะเกิดจากคนห่มเหลืองคนนั้นกา เนี่ยกะ ก็เลยกึ๊ดก็แล้วต้านก็ทดสอบ เมื่อได้แล้วก็เวลานำโขงจ๊างออกไป พญาจ๊างก็หื้อจ๊างตั๋วอื่นนำไปก่อนจ๋นหมด ส่วนตั๋วเองนั้นก็คุมเจิงอยู่เป๋นคนสุดท้าย เป๋นตั๋วสุดท้ายต้านนะ นายพรานเมื่อหันจ๊างตังหลายจบไปเดินผ่านไปเหมือนเช่นนั้นแล้วทุกวัน พอพญาจ๊างก่ำลังจะเดินตางรีบม้วนผ้าเหลือง ปุ้งหอกดาบสุดแฮง หมายจะฆ่าล้มพญาจ๊างหื้อได้ แต่พญาจ๊างเปิ้นมีสติ เมื่อเดินมาจึงก้อยถอยหลบหอกดาบได้อย่างหวุดหวิด เมื่อหอกดาบปุ้งบ่ถูกต้าน นายพรานก็รีบหอบผ้าเหลืองวิ่งหนีบ่คิดชีวิต พญาจ๊างก็วิ่งตวยไปต้านตังหลาย ฮ้องเพราะว่ากั๋วต๋ายแล้วต้านตังหลาย นายพรานฮ้องโอดโอยแล้วก็รีบหลบขึ้นหลังต้นไม้ อยู่ต้นไม้นึ่ง พญาจ๊างก็วิ่งตวยหันเข้าพอดี พยายามจะเอางวงลัดตั๋วนายพรานออกมาหื้อได้ กึ๊ดว่าจะกระทืบหื้อต๋ายหื้อสมแขน นายพรานนั้น เมื่อหลายนักก็ป่อยเป๋นภัยแก่ญาติพี่น้อง โอ้ ถ้าป่อยไปจะต้องเป๋นอันตรายก่อหมู่ปี้น้องเฮาแน่เนี่ย พญาจ๊างว่าอั้น จะต้องฟาดหื้อต๋ายมันเลย แต่พอหันผ้าเหลืองตี้นายพรานหอบนั่นอะ เกิดความละอายใจ๋ต้านตังหลาย ว่าจะฆ่านายพรานนั้นก็เกิดหอบผ้าเหลืองอยู่ ก็จื้อว่าได้เคารพต่อพระพุทธเจ้า ปัญเจกพุทธเจ้า ขีณาสพตังหลาย เอาเถิด ถามแล้วก็ป่อยไปสักครั้ง กึ๊ดอย่าง พญาจ๊างจึงถามนายพรานว่า นายพราน ข้าจะบ่า เจ้าฆ่าญาติข้าใช่ไหม ใช่จ้า นายพรานตอบไปอย่างบ่กั๋วต้านตังหลาย เหตุใดจึงกึ๊ดทำนั้น ผ้าเหลืองมาบังหน้า ว่าหื้อเอากิเลสมาบังหน้าบังต๋าแล้วเนี่ย แล้วก็บอกว่าน่ะ ต่อไปเจ้าจะห้ามกึ๊ดนะ แล้วข้าจะป่อยชีวิต พญาจ๊างสอนนายพรานคนนั้นต้านตังหลาย นายพรานคนนั้นก็ฮับปากต้านตังหลาย เรื่องนี้เนี่ย ข้อกึ๊ดจากนิทานเรื่องนี้ตี้อาตมาภาพได้อู้เนี่ย คนตี้มีความละอายแก่ใจ๋ย่อมสามารถแสวงหา คนตี้ไม่มีความละอายแก่ใจ๋ย่อมสามารถแสวงหาผลประโยชน์จากศรัทธาความเลื่อมใสคนอื่นได้อย่างบ่เกรงกั๋วต่อบาป ตราบใดตี้ผลก๋านทำผิดทำชั่วยังบ่หื้อผล แต่เมื่อใดมีผลก๋านทำผิดชั่วปรากฏ หรือถูกจับได้ เขาก็จะได้ฮับความตุ๊กข์อย่างแสนสาหัส เหมือนกับเรื่องนี้ต้านตังหลาย บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยมตังหลาย ก็จะหันว่า โอ้ คนนั้นหากิ๋น ปลอมตั๋วเป๋นพระปลอมพ่อง อะหยังปลอมพ่อง อย่างตี้ต้านตังหลายได้ยินข่าวเนาะ เอาละศรัทธาญาติโยม เวลาเหลือนี่อาตมาภาพก็จะได้อู้ได้จ๋ากับศรัทธาญาติโยมเน่อ เอาละ แหม 30 ก่อนนะ เอ้ย แหม 25 นาทีเน่อศรัทธาญาติโยม อ้าว แหม 25 นาทีศรัทธาญาติโยม อนุโมทนากับโยมแม่จีรพาน โยมสมพร ปี้แดงเลี้ยงหมู โยมจันทา ตี้เข้ามา โอ้ นักศรัทธาญาติโยม ตั๋วมันนิ่วอ่านยากเลย บุญมีอุ้ยอ้าย บุญมีอุ้ยอ้าย เอาละศรัทธาญาติโยม วิทยุก็ อาจจะบ่ดัง โอ้ นี่เป๋นภาษาอังกฤษละ เอามาใหม่ มาใหม่ เปิดใหม่ เปิดใหม่เน่อ อาตมาเปิดใหม่ อะไร ใผจะโทรก็โทรนะ โอ้ ไปผิด อ้าว ปิดก่อน ปิดก่อน โอ้ ยังได้เนี่ย ปิดวิทยุก็ได้ เอ้า โทรศัพท์นี่หลุไปละหั้น เอ้า ศรัทธาญาติโยม ใผลองโทร โทรมาเน่อ โอ้ ปิดนะ เอาโทรมาเน่อ ศรัทธาญาติโยมเนาะ โทรมาเน่อ เอาลองโทรมา มันหลุไปแล้วนี่ เดี๋ยวก่อน ปิดก็บ่ได้ ศรัทธาญาติโยม ปิดก็บ่ได้ เป๋นภาษาอังกฤษ ปิดก็บ่ได้ เอ้า เอาโทรมาเน่อ 082 885 7225 082 885 7225 เน่อ ศรัทธาญาติโยมเน่อ เอ้า โทรมา โทรมา โทรมาเลย เป๋นอะหยังบ่หัน โทรมาเลย เอาลองโทรมาเน่อ ศรัทธาญาติโยมเนาะ ยันได้ อาตมาภาพจะจ่ายตั๋วหมุนหุน ลองโทรมาเน่อ ศรัทธาญาติโยมเนาะ ใผตี้ได้ยินแล้ว 082 885 7225 โอ้โห มันเป๋นหยัง ศรัทธาญาติโยมเนี่ย ไปเต็กใส่หยังมานี่ มันจะมีเป๋นเตื้อเป๋นเตื้อนะ เอา ศรัทธาญาติโยมโทรมาเน่อ เอาลองโทรมาเบอร์นี้ เอา ลองโทรมาเลย เดี๋ยวอาตมาลองโทรเข้าก่อน ลองโทรเข้าก่อน มันจึงได้ฮู้เตื้อเน่อ เอา ใผจะโทรก็โทรได้เด้อ 082 เอา ใผโทรมาละหั้น เจริญปอน ได้จ้ะ ยังได้ ฮะ ได้ยินก่อ เบอร์นั้นเบอร์ 082 โทรเข้าได้ก่อ เจ้า 182 เจ้า เออ เอาโทรเข้ามาเบอร์ 082 885 7225 ก่ะ นี่ ฮะ อ๋อ เอาใจ๊เบอร์นี้ก็ได้ เอา เจ้า อ๋อ ยินดี อันนี้แม่เฮือนแม่นก่อ เจ้า อ๋อ ยินดีเน่อ ยินดีเน่อแม่เน่อ แม่เรือน แม่เรือน เอ๊ะ วันนี้มีปัญหาโทรศัพท์เนี่ย ก็ได้แป๋งใหม่ เอ้า ยินดีนะแม่เน่อ เจริญปอน ท่านพระครู อันนี้ให้หน่อยนะ เพราะว่าจะ อันเบอร์ของท่านนั้นเหมือนกับเบอร์ปิดอะ แบบว่าหมายเลขว่ะ ก็ว่ามันปิด มันเป๋นภาษาอังกฤษขึ้นหมด แม่น้อยเนาะ เจ้า แม่น้อย แม่น้อย อันนี้มันเป๋นอย่างไรเนอะ ถ้ามันปิดเป๋นปิดสายแล้วน่ะ เออ เออ บอกว่า เออ ยินดีเน่อแม่น้อยเนาะ เอาโทรเบอร์นี้ดีกว่าเน่อ เอา เจริญปอนนะแม่เน่อ โอ้ โทรมาเบอร์นี้แล้วโลด อ่ะ เจริญปอน เจริญปอน เอามา เอา โทรมาเบอร์ 0871774469 นี่นะ เอา เปลี่ยนเบอร์ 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 เปลี่ยนเบอร์แล้วเน่อ 0871774469 อ้าว เจริญปอน ฮัลโหล เออ นมัสการเจ้า แม่หยัง แม่บุญมา โอ้ แม่บุญมา ว่าจะใดแม่บุญมา เออ ฟังตั้งแต่เจ๊าแล้วเน่อ เออ นึกว่าบ่ฟังก่ะเนี่ย ก๋ำลังใจ๋ ขอบคุณ เดี๋ยว จะก่อยไป ไอ้ก่อยไปหาตี้วัดเน่อ เออ ยินดีแม่บุญมาเน่อ ขายคอร่ำรวยร่ำรวยนะแม่เน่อ สาธุ สาธุเจ้า เจริญปอน แม่บุญมา แม่บุญมา แม่บุญมาวัดเจ็ดยอด ศรัทธาญาติโยม เอ้า ใผจะโทรมาก็ลองโทรเบอร์นี้เนี่ย 087 อาตมาภาพปิดก็ยังบ่ได้เตื้อ 087 อ้าว โทรมา 332 เอ้า เอาเบอร์ส่วนตั๋วเลย เอ้า เจริญปอน ไหว้สาครับ พระครูครับ อ้าย ป้อหยัง ป้อวิน ขันขี้เหล็กครับ อ๋อ ป้อวิน ป้อวินว่าจะใดวันนี้ฟังอยู่เนาะ ฟังดี ฟังชัดเจนดีเน่อ ชัดเจนเลยนะ สันขี้เหล็ก ครับ ว่าวันนี้ไปตางใด ได้หันครับ เออ สบายดีนะป้อเนาะ ครับ สบายดีครับ ยินดีนะป้อเน่อ ครับ ไหว้สาครับ เจริญปอน สายต่อไป เจริญปอน เจริญปอน อ๋อ สายต่อไป 0871774469 ต้านตังหลายโทรมาเน่อ เบอร์นี้มันผิดอย่างใดบ่ฮู้นี่ ถ้าไปล็อกอย่างใดบ่ฮู้นี่ อ๋อ 087 อ๋อ โทรมา เจริญปอน ดีแล้วเจ้า แม่ เออ แม่จรูน โอ้ นึกว่าจ๋ำกั๋นบ่ได้แล้ว บ่ได้โทรหากั๋นเจ้าเมินเจ้า เออ ได้จ๋ำกั๋น มีในใจ๋ แม่จรูน จรูน ขอบคุณ เจียงใหม่ เจ้า แม่จรูน แม่สบายดีกา ก็เรื่อยๆ อะเจ้า วันนี้ไปตางใด วันนี้บ่ได้ไปตางใด ยังบ่ฮู้ว่าลูกบ่าวว่าใดเจ้า อยู่บ้าน แล้ว อยู่ วันนั้นจะไปก่อเจ้า วันตี้ 24 อะ กึ๊ดว่าจะไปอยู่แน่ อ้าว เราเจอกั๋นปุ้นเนาะ เออ เจอกั๋นปุ้น ขอบคุณแม่จรูนเน่อ ขอบคุณเจ้า สาธุ บุญรักษา เจ้า เจริญปอน สายต่อไป เจริญปอน ครับ ไหว้สาครับ อ้อ ป้อบุญธรรม ตีเพลงแห่ให้หน่อยเถาะ โอ้ ลืม เออ เดี๋ยวนะ เออ เออ อันนั้นโทรตึงได้อะ อ๋อ ปิดละ ปิดละ ไอ้กี้ลืม กี้ลืมอันนี้ ป้อบุญธรรม โป่งหนอง สบายดีเนาะ วันแรกเองได้ติ๊กอะ วันติ๊กอะ ยินดีนะป้อเน่อ เออ ฝนตกก่อ ฝนตกก่อ บ่ตกครับ อ๋อ พรุ่งนี้ก่อ ฝนตกก่อ ฮ้อนตี้สุด บ่าเดี่ยวยังเหือบไปใส่ปังนี่ บ่ได้เปิดแอร์ โอ้ นั่น บ่ได้เปิดแอร์เครื่องเลย ยินดีป้อเน่อ วันไหนก็วันฟัง เอาเสียงมากั๋นฟังให้วันเนาะ น่า 7 วันมาแหเตื้องเน่อ ครับ ครับ ยินดีป้อเน่อ ครับ เจริญปอน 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 ครับ ไหว้สาครับพระครู โอ้ ป้อบุญตัน เอ้ย ฟังตางใดน่ะป้อ ฮะ ฟังสถานีหยัง อัน 104 กะ 104 กะ โอ้ ดังเถิงบ้าน เถิงบ้านเฮาอยู่กะ แล้วเสียงมาเฮากั๋นเหรอ อ๋อ 104 น่ะ หมู่นั้นมันบ่ดังแล้วบ่ หมู่นั้นบ่ดัง ครับ หมู่นั้นมันปิดอะ หมู่นั้นน่ะ โทรศัพท์ก็ลุไปเครื่องแล้วหั่น เอาโทรศัพท์ตั๋วเองจ่ายแล้วนี่ ครับ ไหว้สาครับ เจริญปอน อ้าว 0871774469 อ้าว เจริญปอน เจริญปอน เออ ได้ ได้ ไหว้สาเจ้า ผาย บ้านห้วยน้ำขาว เออ เจ้า แล้วฟังสถานีหยัง บ้านทุ่งเจ้า เออ บ้านทุ่งดังกะ บ้านทุ่งดัง แต่วงงัวบ่ดัง เออ เจ้า แม่น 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 เออ บ้านทุ่งดังเอ๊ะ ดังกี่โมง เจ้า ดังกี่โมง 5 โมงเจ้า เออ ตางนี้เขาบ่ฮับบ่ได้วะ บ้านทุ่งดัง แต่ 103 บ่ดังเจ้า อ๋อ เป๋นจะได สบายดีแล้วกะ บ่อยากหนีไปหื้อ จะไปหื้อเน่อ เจ้า เจ้า ยินดีเน่อ แต่ 103 มันดัง แต่มันบ่มี เออ เออ เสียง แม่น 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 มันหลายวันละ มีแค่ดนตรี เออ เนี่ย มีหลายวันละ ยินดีเน่อ บ้านห้วยน้ำขาวเน่อ เจ้า เจริญปอน เจ้า เจริญปอน เจริญ ไหว้สาเจ้าพระครู อยู่ตี้ไหน ไซมูลเจ้า ไซมูล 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 สันป่าตอง เจ้า ไซมูลแม่แก้ ฟังสถานีป้อโดมอะ คลื่นสายใต้เฮาอะ อ๋อ ยินดีตี้บอกเขาเน่อ สถานีบ้านทุ่งเรดิโอนะเจ้าเนาะ ไซมูล เจ้า วันนั้นเขาให้หมู่ฮู้เรื่องเนาะ เขาให้ เจ้า เขาฟังตี้นี่ โดย อ๋อ เจ้า ยิน เปิ้นฮับตั้งแต่ตี 5 แล้วเจ้า อ๋อ ฮับตั้งแต่ตี 5 มาแล้วเนาะ เจ้า ยินดีนะแม่เน่อ ไซมูลเน่อ เจ้า ไหว้สาเจ้า เจริญปอน เอา สถานีป้อโดมต้องแหนนี่เปิ้นฮับนะ ศรัทธาญาติโยมเนาะ ใผจะอู้จ๋ากับอาตมาภาพก็เจิญเน่อ เจิญเน่อ เจิญได้อู้จ๋ากับอาตมาภาพได้ ว่าจะอู้จะจ๋า ก็วันตี้ 24 เน่อ ศรัทธาญาติโยมเน่อ วันตี้ 24 ก็เจิญศรัทธา คณะศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยมเฮานั้น ได้ไปร่วมกั๋นสะเก๊าดำหัว ครูบาอาจ๋ารย์นักจัดรายก๋าน ก็จะไปกั๋นหลายตี้ละ หลายต๋นนะ ศรัทธาญาติโยม ตะกี้แม่จรูนก็เอิ้นมา ก็ไปอยู่แม่จรูนเนาะ วันตี้ 24 เน่อ ถ้าจะได้ไปขวายอยู่แม่จรูนเนาะ เป๋นวันพระเนี่ย ก็เจิญศรัทธาญาติโยมใผจะเป๋นเจ้าภาพนะ ก็ไปฮับเป๋นเจ้าภาพตี้ต้านสมุห์ชัยวัฒน์ก็ได้ ตี้ต้าน ผอ. เฮาก็ได้ ตี้ต้านพระครูอภิวัฒนวิกรม รวมกั๋นเข้า แล้วเปิ้นจึงเอาไปรวมกั๋น ศรัทธาญาติโยม ก็เกียมน้ำส้มป่อยไปตวยเน่อ เกียมน้ำส้มป่อย เกียมข้าวแคบข้าวแต๋นไปตวย แล้วเปิ้นจะไปใส่เป๋นแบ่งเป๋นต๋น เป๋นต๋น ตึงหมดตึงมวลมีประมาณ35 ต๋น ต้านตังหลาย บางคู่บางรูปบางต๋น ครูบาอาจ๋ารย์บางต๋นเปิ้นก็จะไปภาคเจ๊า บางคู่บางต๋นเปิ้นก็จะไปต๋อนบ่าย ศรัทธาญาติโยมก็เลือกต๋ามอัธยาศัยเน่อ ศรัทธาญาติโยมเนาะ ปี๋ไหนมีเตื้อง ศรัทธาญาติโยม แต่เมินละ เฮาบ่ได้จัดกั๋น ปี๋นี้เปิ้นเลยไปรวมตั๋วกั๋นตี้ พระธาตุศรีสองเมืองดอยนางแก้วเน่อ ศรัทธาญาติโยมเนาะ เอ้า ใผจะโทรก็โทรเน่อ เวลายังเหลืออยู่ เหลืออยู่ โทรเน่อ โทรเน่อ ศรัทธาญาติโยมเนาะ ใผจะโทรก็โทรเน่อ 087 177 4469 เบอร์นี้ก็อาจจะบ่คุ้นก็ได้ ศรัทธาญาติโยมเนาะ 087 177 4469 แต่เบอร์นี้มันไปล็อกอยู่ดำฮู้ ศรัทธาญาติโยม อาตมาภาพนึ่ง อาตมาจะหื้อช่างดูก่อน โทรเข้ามาเน่อ 087 177 4469 สายใต้ฟังตี้บ้านของป้อโดมเน่อ อั้น 383 ศรัทธาญาติโยม เอ้า เจริญปอน ไหว้สาเจ้า ท่านพระครู เออ แม่อุ๊ยอิน เจ้า แม่อุ๊ยอะเซาะสามล้อไปส่งจะจ้วยก้าน้ำมัน200 บาทเองเนาะ เออ ก็ป่อยว่างๆ ก่อนได้ว่าท่านพระครู เออ ป่อยว่างๆ ก่ะ มาทับฟัง เจ้า มัน ละอ่อนว่าป่อยว่างงานก่อน เดี๋ยวนี้งานมีไอ้ว่าก็ใค่ ฮึบไปด่วนๆ หน่อย แม่น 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 มาทับฟัง มาทับฟังมัน อุ๊ยอิน อุ๊ยอิน ให้ไปกั๋นหน้าเราจะมาค่อยไปแล้วครู เออ ยินดี เป๋นหยังแม่เน่อ เจ้า สักวันจะไปหา เออ นะเจ้า ฟังสถานีหยังแม่ อันถ้าจะเป๋นอัน อะไรก็ บ้านทุ่งเรดิโอก่ะ เออ บ่ใจ้ ตังเพ ตัง อย่างสุเทพอะ ดอยสุเทพอะ อย่างก็ อ๋อ บ่ใจ้ ไปปู๊นก่ะ อัน 104 ก่ะ วัดฝายหินเนาะ เออ วัดฝายหิน ยินดีแม่เน่อ เจ้า ไหว้สา เจริญปอน เจริญปอน ไหว้สาท่านพระครูเจ้า อยู่ตี้ไหน แม่ศรีกุล จันทุละ บ้านหนองล่อง ตำบลบ้านเป้า อำเภอเมือง จังหวัดลำปาง แม่ฟังอยู่เน่อ อ๋อ แม่หยังก่อแม่ แม่ศรีกุลเจ้า แม่ศรีกุล อ๋อ แม่ฟังกี่โมงมา เจ้า ก่ำลังโทรวันนี้ มันบ่ติด จดเบอร์ก็บ่ตัน จดเบอร์ก็บ่ตัน ฟังแล้วเป๋นจาใด โอ้ เข้าใจ๋ดีเจ้า เออ ยินดีนะ อาตมามีมาวันติ๊ดเน่อ เจ้า บาปกรรมเนาะ จ้าง ไอ้เนี่ย จ้างอะเนาะ น่ะ กะกรรมอะ กะกรรมอะ กะ เออ พานน่ะเนาะ เนาะ น่ะ กะ เนาะ บุญรักษาแม่เน่อ เจ้า เจริญปอน อ้อ สายต่อไป เจริญปอน เจ้า กราบนมัสการเจ้าท่านพระครูเจ้า แม่จันฟังอยู่เจ้า โอ้ แม่จัน แม่จันฟังอยู่ก่า ฟังอยู่เจ้า ตื่นแต่หมอกตู้ลุงยองเนาะ อ๋อ ฟังตู้ลุงยอง วันนี้ก็ขวายนะ แกตะวันออกแล้วเนาะแม่เนาะ เจ้า แม่ วันนี้แม่ไปไหน บ่ไปไหนเนี่ย ปี๋ใหม่ก็บ่ได้ไปไหนท่าน แม่น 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 ฮักษาตั๋วเน่อแม่เน่อ เจ้า เจ้า บ่ได้ออกไปบ้านไปไหนเจ้า เจ้า อย่างเดียวกับอาตมานั่นนะ เน่อ เจ้า ผมวันนี้ก็ดาหัวขึ้นเจ้าตอน 4 นะครับ แต่ว่าอาจ๋ารย์เปิ้นว่าวันเสียบ่ขึ้นเตื้อ ยินดีเน่อแม่เน่อ วันนี้ เจ้า เจ้า สาธุ บุญรักษาแม่จ๋าน ป่างิ้ว เจริญปอน ฮัลโหล นมัสการครับ เจริญปอน ผาย ผมเอกคนดอยอยู่ดอยขุนแปะนี่นะ โอ้ ขุนแปะ ครับ โอ้ ขุนแปะ ปี้น้องขุนแปะว่าจะได้ ว่าจะได้ แต่ก็มาโทรหานี่ก็ ก็ฟังรายการเมื่อเช้านี่ เออ ฟังรายการเมื่อเช้า ฟังสถานีหยังเนี่ย ป้อ บ้านทุ่งเรดิโอครับ บ้านทุ่งเรดิโอ โอ้ ดังไก๋เนาะ เออ โอ้ จวดอันบ้านอันขุนแปะ อ๋อ ขุนแปะก็บ้านอาจ๋ารย์วรรณชัยป่ะเนี่ย เออ นั่น นั่นแหละ อ๋อ อาตมาก็ไปบ่อยเหมือนกั๋นนะ ตี้หั้นเนี่ย อ๋อ อันนี้ออกรายการตี้ไหนก่อ ว่าอันวัดหนองเหียง วัดหนองเหียง วัดหนองเหียง หนองเหียง ถามอาจ๋ารย์วรรณชัยเน่อ ครับ ครับ บุญรักษาพี่น้องขุนแปะเน่อ ครับ เจริญ นมัสการครับ เจริญปอน โอ้ คนดอยก็ฟัง เจริญปอน เจ้า ไหว้สาเจ้า อยู่ เจ้า อยู่ตี้ไหน อยู่บ้านลังกา แวงบ่าเป้าเจ้า บ้านลังกา แม่หยัง แม่อำพร จันทนีเจ้า แม่อำพร บ้านลังกา สบายดีนะแม่เนาะ เจ้า สบายดีเจ้า อ๋อ บุญรักษาแม่เน่อ ตี้โทรมาวันนี้นะ เจ้า โทรครั้งแรกเลยเจ้า โอ้ โทรครั้งแรก อ่ะ บุญรักษาแม่เน่อ เจ้า อาตมามาวันติ๊ดนี่แม่เน่อ เจ้า เจริญปอน อ้าว แม่ลังกา แม่อำพร เจริญปอน ไหว้สาเจ้าท่านพระครู แม่สาวรักษ์นะเจ้า ชัยปราการเจ้า โอ้ แม่สาวรักษ์ ได้ฮับหมดแล้วเน่อ เจ้า แม่สาวรักษ์เน่อ เจ้า อ๋อ ตะกี้โทร 225 ฝากหมายเลขโทรกลับ มันบ่ดีแม่ บ่ดีเนี่ย ได้ไปหื้อจ้าง เจ้า ไปลบนี่ดำหู แล้วเบอร์นี่ก็เป๋นเบอร์ใหม่ เออ อันนี้เป๋นเบอร์ใหม่ ว่าจะ เบอร์ส่วน ติดได้ อันนี้เบอร์ส่วนตั๋วแม่ เจ้า เจ้า บุญรักษาแม่สาวรักษ์นะ เจ้า ไหว้สา เปิ้นยังบ่ตัด เจ้า เปิ้นบ่ตัดเด้อเนาะแม่เนาะ เจ้า พระบาทอุดมเจ้า อ๋อ ยินดีนะแม่เน่อ อ๋อ พระบาทอุดมเปิ้นตัดไปแล้วเจ้า อ๋อ นี่แม่ฟังหยังอะ เฟซเจ้า อ๋อ ยังเฟซน่ะ ยินดีนะแม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอน เจริญปอน แม่สาวรักษ์ ชัยปราการ เจริญปอน นมัสการเจ้า โทรศัพท์มันล็อกอย่างหั้นโยมแม่ ก็คือถ้าท่านสไลด์ไปทางซ้ายมือนะเจ้า ภาษาอังกฤษนั่นน่ะ เออ เออ แล้วก็ปิดเครื่อง แล้วก็เปิดใหม่ ปิดไว้ก่อน ปิดก็บ่ได้แม่ บ่ได้ ปิดแต่ยี่ห้อซัมซุงกะเจ้า เออ เออ นะ หังแม่โยมแม่ตะคืนเนี่ย ยังไงก็บ่ได้ แม่ปิดแล้วก็ปิดไว้ก่อน แล้วก็เปิดเครื่องใหม่อันละไว้นะ ได้ละ หังแม่โทรออกได้ละ เออ ก็บ่นึกจะหื้อจ้างเขาเนี่ยก่อน เออ ตะคืน เออ เนี่ยได้ ตะคืนนะ แม่กั้นแย้มได้ แม่ทำเอง แม่ทำได้ละ อ๋อ ภาษาอังกฤษสไลด์ไปทางซ้ายมือไปเลยเนอะ เออ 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 ทดลองแล้วปิด แล้วก็เปิดเครื่องใหม่นะเจ้า อ๋อ แม่อยู่ตี้ไหน แม่อยู่สันทรายหลวงเพ แม่บัวบุญอย่า อ๋อ แม่บัวบุญ อ๋อ เจ้า แม่กั้นเอาตะคืนซ้ำอยู่คนเดียวเนาะ แน่กะ ได้รู้บ่เสียตังค์แม่ก็หายว่ะ เดี๋ยวนี้มาเปิดผ่อมีเหมือนเดิมละ เออ ปิดเครื่องไว้ก่อนเนอะ เออ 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 ปิดเครื่องไว้ ขอบคุณแม่บัวบุญเนอะ เจ้า สาธุเจ้า เจริญปอนฮะ คนเฒ่าเก่งแหละ แต่มา เจริญปอน เจ้า ไหว้สาเจ้าครับพระครู แม่ทัดกะ เจ้า เออ แม่สุทัศน์ แม่สุทัศน์ ไปตางใดวันนี้ ก่อนหน้านั้นข้าไปวัดอันใหม่พัฒนา แล้วก็อากูอยู่เนี่ย น่ะ เอารถ เอาเครื่องไปกะ เอารถเครื่องไปได้กะ แต่มันต้องมีกู้สักคนกะ เนาะ เพราะคนเดียวก็ถูกอะไรเนาะ ใผมานี่ ไปมานี่ ผมรู้จักคนตังนั้นน่ะเนาะ เออ เจ้า รถมาเอี้ยหนองเหียงเนี่ย รถ เออ บ่ได้ไป ไปคืนก่อนนั่นแหละกะแม่ อ๋อ เปิ้นเป๋นชุด เจ้า เป๋นชุดแม่ อ๋อ เปิ้นจัดเป๋นชุดเนาะ เออ เปิ้นจัดเป๋นชุด เป๋นชุดแม่ เปิ้นจัดเป๋นชุด เป๋นชุด นั่น ยินดีแม่เน่อ เจ้า ฟังอยู่ เจ้า เจริญปอน เออ แม่สุทัศน์ เอ้า เจริญปอน เอ้า จบแล้วเน่อ ศรัทธาญาติโยมเน่อ เอ้า ใผจะโทรก็โทรได้สักสองสาย เอ้า มา วันนี้อยู่ประคับประคองไปเนาะ ศรัทธาญาติโยมเนาะ เออ ก็หื้อศรัทธาญาติโยมนะ ฮักษาสุขภาพเน่อ โรคนี้มันยังมีมาอยู่ เวลาไปหั้นไปนี่ก็หื้อใส่หน้ากาก แล้วก็หื้อมีเจลล้างมือตวย หมั่นล้างมือนะ ศรัทธาญาติโยมเน่อ ก็เดี๋ยวอาตมาภาพจะแก้ไขโทรศัพท์อยู่หลังจากจบรายการละ เอาละ ศรัทธาญาติโยม เออ มาละฮะ ก่ำลังจะล่ำลา เอ้า มาก็มา เอ้า เจริญปอน เออ ฟังตางโทรศัพท์แม่ ป้อ เจ้า แม่อยู่ตี้ไหน เออ แม่อยู่บ้านตาดโป่ง ตาดโป่ง ตาดโป่งไหนแม่ บ้านตาดโป่ง มาตางห้างฉัตรนะกะเจ้า โอ้ ปู๊นก็แล้ว ลำปางเนาะ เจ้า ลำปาง โอ้ เจ้า ปี้น้องลำปางฟังนักเนี่ย เออ ก็อีแม่ก็จดเบอร์บ่ใค่ตันน่ะ อ๋อ สมมุติว่านี่มันเบอร์ส่วนตั๋วนะแม่ ถ้าเบอร์แต๊ๆ แหมเบอร์นึ่ง เบอร์วิทยุนะ เบอร์วิทยุ แต่มันล็อกบ่ได้ประเด็นนะ อันนี้เบอร์ส่วนตั๋ว อ๋อ อาจ๋ารย์นี่ เจ้า เจ้า ก็นั่นน่ะ ก็โทรว่า 082 ก็โทรไปก็ว่า มันล็อกไปแล้วแม่ อันนี้เบอร์ส่วนตั๋ว แม่ฟังแต่เจ๊ามาได้กา โอ้ย แม่ฟังลุกตั้งว่าตี 3 ละ โอ้ ลุกแต่ตี 3 แล้วเนาะ เออ อีแม่ฟังตึงวัน ตึงวันน่ะ ถ้าบ่ได้ฟังนี่บ่ม่วนนะแม่เนาะ เจ้า มันบ่ นี่ก็ได้ฟัง ตี 3 ไปแม่ตึงลุกอะ อ๋อ แม่อายุเต้าใด 79 เจ้า อ๋อ 79 บุญรักษาแม่เน่อแม่เน่อ เจ้า เจ้า วัน เจ้า ติ๊ดหน้ามาปะกั๋นใหม่เน่อแม่เน่อ เจ้า เจ้า เจริญปอน เอ้า ศรัทธาญาติโยม อาตมาภาพจะได้ล่ำลาศรัทธาญาติโยมก่อนเน่อ เออ บุญใดกุศลใดศรัทธาญาติโยมก็หื้อบุญรักษาศรัทธาญาติโยม ก็ขอบคุณแม่ผัน แม่น้อย กันนัด แม่ แล้วก็แม่นิด ปงหนองเน่อ แล้วก็แม่เฮือนลำปาง แม่น้อย แม่บุญมา เจ็ดยอดเน่อ ป้อวินสันขี้เหล็ก แม่จรูนเจียงใหม่ ป้อบุญธรรมปงหนอง แล้วก็ป้อบุญตันสามยอด ห้วยน้ำขาว แล้วก็สายมูลเน่อ กับแม่อุ๊ยอินสะเมิง แม่ศรีกุลลำปาง แม่จัน เวียงป่าเป้า และคุณโยมขุนแปะเน่อ แม่อำพรลำปาง แม่สวรักษ์เน่อ แม่บัวบูนเน่อ แล้วก็แม่สุทัศน์เน่อ แล้วก็ต้าโป่งลำปางเน่อ ปี้น้องต้าโป่งลำปาง อาตมาภาพก็จะได้มาพบปะศรัทธาทุกวันติ๊ดเน่อ แล้วแต่โอกาสเน่อ ตี 4 พ่อง ตี 4 เถิง 7 โมงพ่อง จาก 5 โมงเถิง 7 โมงพ่อง เอาละเน่อ ศรัทธาญาติโยมตั้งอกตั้งใจ๋ฮับปอนเน่อ จากอาตมาภาพเน่อ ตั้งอกตั้งใจ๋ฮับปอน ตะกี้ก็สุมาเต๊อะเน่อ เปิดเพลงแห่พระไว้ ลืมปิด ต๋าก็จะแป๋งโทรศัพท์ติ๊กๆ ศรัทธาญาติโยม ท้ายที่สุดนี้ก็ขอหื้อบรรดาศรัทธาญาติโยมต้านผู้ฟังทุกท่านทุกคนนั้น จงมีแต่ความสุขและความเจริญยิ่งๆ ขึ้นไปเน่อ หื้อฮักษาดูแลตั๋วเอง คลาดแคล้วปลอดภัย ตลอดไปปี๋ พ.ศ. 2565 นี้เน่อ ตั้งอกตั้งใจ๋ฮับปอน ณ บัดนี้เน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา จายะสิทธิ ธะนัง ลาภัง โสตถิ ภะคะยัง สุขัง พะลัง จะโน จะ โภคัง วุฑฒิ จะ ยะสะวา สะตะวัฑฒัง จะ จีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต อันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ